Start now. Yeah, we've just started the webinar, so the attendees will begin to join. Yeah, I did it. Oh yeah, I could see audience coming in. Hi everyone, let's wait for like a couple of minutes. No, just 1 minute, sorry, for more audience. Okay, I think we can start now. Okay, Anna, is it okay to start? Yeah, that's absolutely fine. Okay. So yes, good afternoon from Bangkok and also from the Mekong region, and welcome you all to the first our Mekong, I would say, webinar series, titled Powering the Mekong, That's Clean Energy Means More Dams. And my name is Palita Wang Kiat. I'm a Mekong project officer for the InstaNews Journalism Network, or EJN. And I'm also editor for Mekong Eye, and I will be the moderator today. Before we start, let me give you a bit of detail about this webinar. So this webinar is part of the webinar series on the Mekong Natural Resource Governance, led by EJN and funded by the USAID Mekong for the Future through the Worldwide Fund for Nature, or WWF. So our organization, EJN, focus on building journalist capacity to report on the environment, especially in developing countries. ដូច្នេះ webinar នេះគឺជាផ្នែកមួយនៃសកម្មភាពរបស់យើងដើម្បីឲ្យសាធារណជននិងអ្នកសារព័ត៌មានអាចទទួលបានព័ត៌មានអំពីបញ្ហាបរិស្ថានយើងមាន webinar នេះចំនួន4បាទនៅឆ្នាំនេះដើម្បីធ្វើការពិភាក្សាអំពីប្រភពព័ត៌មាននៅក្នុងតំបន់ទន្លេមេគង្គមុននឹងយើងបង្ហាញមុននឹងយើងបន្ត webinar របស់យើងមានការបកប្រែជាភាសាអង់គ្លេសភាសាខ្មែរនិងភាសាថៃអញ្ចឹងអ្នកនេះអាចคลิกត្រង់រូប interpretation នៅខាងក្រោមបើសិនជាយើងស្ដាប់ភាសាអង់គ្លេសគឺសូមមេត្តាកំដៅអ្វីទាំងអស់បាទស្ដាប់ original sound ណាបាទហើយយើងបន្តទៅ webinar របស់យើងថ្ងៃនេះគឺថាយើងនឹងបដោតទៅលើទស្សនវិស័យធម្មពលនៅតំបន់មេគង្គហើយយើងនឹងបង្ហាញអំពីទូនីតិរបស់ស្ថាប័ននៅតាមប្រទេសនីមួយៗហើយក៏ដូចជាទូនីតិរបស់ទំនប់ណាបាទនៅក្នុងទស្សនវិស័យធម្មពលនេះនេះគឺផ្អែកទៅតាមការសង្កេតរបស់យើងកាលពីឆ្នាំមុននេះយើងឃើញប្រទេសវៀតណាមគឺថាតែងតែជួបប្រទេសនឹងការដាច់ភ្លើងដោយសារតែខ្វះធម្មពលហើយអ្នកធ្វើគោលនយោបាយនៅក្នុងប្រទេសថៃនឹងក៏ចាប់ផ្ដើមនិយាយអំពីប្រភពធម្មពលជាជំរឿបាទជាពិសេសនេះគឺបន្ទាប់ពីការឡើងថ្លៃឧស្ម័នធម្មជាតិហើយជំរឿមួយសម្រាប់ប្រទេសវៀតណាមប្រទេសថៃនិងប្រទេសកម្ពុជាគឺត្រូវនាំចេញនេះបាទធម្មពលពីទំនប់វារៈអគ្គិសនីនឹងពីប្រទេសឡាវអញ្ចឹងវាគ្មិនរបស់យើងវាគ្មិនទី4ដែលជាអ្នកជំនាញខាងធម្មពលនិងអភិបាលកិច្ចនឹងបញ្យលប្រាប់យើងថាតើស្ថានភាពនេះមានន័យយ៉ាងដូចម្ដេចសម្រាប់តំបន់មេគង្គនិងប្រជាពលរដ្ឋនៅក្នុងតំបន់មេគង្គឥឡូវនេះគឺថាយើងនឹងប្រគល់នីតិទៅវាគ្មិនរបស់យើងមានវាគ្មិនចំនួន4នាក់យើងមាន Rafael Lasinda ដែលជាប្រធានក្រុមផ្នែកធម្មពលរបស់ WWF យើងមាន Carl Middleton ដែលជាប្រធានមជ្ឈមណ្ឌលសិក្សាអភិវឌ្ឍសង្គមនៅសាកលវិទ្យាល័យជូឡាឡង្កុនយើងមានផាក់ខុនអ៊ុតអ្នកគ្រប់គ្រងកម្មវិធី engagement program របស់ Energy Lab Cambodia យើងមាន Stefan Bosner អ្នកសិក្សាស្រាវជ្រាវនៅវិទ្យាស្ថាន Stockholm Development Institute STI ហើយសូមអរគុណផងដែរចំពោះ WWF និង SCI ដែលជួយភ្ជាប់ទំនាក់ទំនងរបស់យើងជាមួយនឹងវាគ្មិនដែល
มันมีเงียบคลังนะบ่าแต่ปัจจัยพวกเกณฑ์ในแต่จำนายไปจูรุมจิบวยิงยังเช่นการสำรวจสำรู้แบบเป็นอาร์บอยอย่างนี้คือถ้าจะนั่งสมเอาเวียกมันทุกบ่าวบางหายอย่างจะเปรียบหายจีดับปีนิติให้บรรทบมันติดแต่ยังนั่งเบียนสำรวจจำนายพรามนิติให้ยังนั่งตลับมาเป็นสำรวจจำนายจงใกล้ดำไปประมูลสำรวจในเซสซาร์ปีเนี่ยจูรุมระบายยิงยังที่คือท่านเนี่ยได้แต่จังสู้สมรู้นั่นก็ถ้าอาจจะสู้ในขนมชวนเอแบบยังคลิกชวนเอไอคอนให้อาจจะสู้สมรู้ด้วยเนี่ยแบบยังโปรโมทสมรู้นั่นแบบสู้ต่อการเบิกเงินระบายยิงจังปีข้างช่องโดยเฉพาะไอ้แล้วนี่ก็ถ้ายังจับได้แบบยังจับได้ปี WWF ต่อเนี่ยแบบจังรับแล้วคือทุกการเงี้ยภายในท่ามบกัสติดในท่ามบพลในขนมบอลเมกุงให้แล้วก็จีเนียช่วยรวมในขนมกาดิบจอมยุติเนียกาโอ้ยเนี่ยบ่าคือท่านประเทศใดคือท่านตาประเทศในตะวันตกนี้ทัดในตินาเนี่ยบ่าจะปอนจมูกนั่งทำอบปุ๋ยให้ตาประเทศต่างๆนี่คือท่านอาจจะทวีอันตรกาลแต่เราประพบทำอบปุ๋ยได้เหมือนจำใบเพิ่งไปตื่นเลยตำรวจได้ดีบ่าสมอกคุณคุณกาลิตาน่าคิมส่งไอ้ชาสกรีนดับคิมสันบ่าบ่าคืนนี้บ่าคืนสกรีนดับคิมได้เลยนี่สมจริงนั่นแหละบันจังบันจังไปได้ WWF นั่งองค์การสังคมสิบล้อนั่นบอกมีคนพิจิมทั่วคือยังพิจิมก่อสร้างวิสัยทัศน์ของในกรุงระบอนตะเลมีคนนี้มันจังนี่ที่กระทรวงจังริบจำในประปอนทีเอสหายังอันตรทุกอันตรกาลแต่เราก็ทำอพยพหรืออักขิสนีก็การหลังพิงได้เหมือนทุกอพยพตอนเล่ตอนเรามีลำไส้ระบาดยิงนี่คือที่การนี้จะมองระบาดยิงสำหรับการศึกษานี้การศึกษาได้ยังจับตามทุกในครั้งปีฉับๆนี้จะมีน้ององค์การสังคมสิบล้อได้จีได้กู้ระบาดยิงให้ประชาชนทุกการสับสายและตัดผ่านโรคเขินระบาดยิ่งให้ยังก่อทุกการนี้ชิมวันองค์การสังคมสิบล้อผ่องได้บาดำใบวิสัยระบาดยิ่งก็จะคลายตัวชีวิตใช้ได้การแต่กรีนเนี่ยบาดการแต่สะอาดได้มันปะปอลตลอดทะเลบันจังคือท่านนี่คือเชียการบังหันเชียรูปนะบ่าจังในตอนนี้เคยเห็นในตีนี้วิสัยนี่คือท่านเชียสำหรับทิพย์สานนี่คือทิพย์สานกฤษณีได้มีกำลังเดินเชียงเกณฑ์ในครั้งปีพบลูกให้คือท่านในช่วงปีปอนมาเผยมาเซ็นเซอร์ปีปอนหาซับดำหลังดำกำลังคือท่านการหลังใบดองในชั่วโมงปีปอนซานสปรัมคือทางประเทศเวียดนามคือทางหนึ่งตรีกาดัมรายกาอักขิสินีนั้นการละ50%บรรทายติดบันนี้คือเชียร์อิเล็กทริซิตี้มิดประพบอักขิสินีคือทางพิจารณาคือพอซิลเนี่ยบ่าจุงทโมอุสมันอิทอมเบชิตหนึ่งไฮโดรพาวเวอร์ลปินิกมีการปราประปอนโซล่าในครองประเทศเวียดนามประเทศไทยกับปีปีทำไมนี่คือทางในครองอย่าไปปุ่นชามจงกรานี่คือทำมีการจับประดามปราประโซล่าในการจัดการในครองประเทศกัมพูชีให้ในครองตะบอนนี่คือทางกลายแต่ปีไฮโดรพาวเวอร์ในยังกับมีประพบจัดการได้เนี่ยบ่าในปัจจุบันนี่คือทางยังกำปองสักการยิ่งคุ้มปลอดการบรรลุบรรดาเนี่ยบ่าตลอด
องค์การสังคมสิวิลได้ชี้ได้กู้ระบาดยิ่งในครั้งนี้บ้านนี้บ้านจังบ้านนี้คือชี้เอาไว้ในจังจังขึ้นสำหรับนิพพานาคตคือถ้ายิ่งในชื่อแท้ยิ่งมีประพบมาทำพวกกำลังวิ่งครุบกร้อนกลายเป็นไฮโดรพาวเวอร์ตำรวจวิริกิสนีได้อาจปกติปกงกิสนีนั่นคือทำมร้อยเพร้อยนะบ่าให้แบบเหมือนแต่ก็คือถ้าหนุ่มเบียนการการหลังในการปราบปรามตำรวจวิริกิสนีบางจังคือถ้าจึงเนี่ยบ่าดอกจังหรือก็ชุบปังไปเนี่ยบ่าทะเลประพบพอสิลยังมีสเนอร์โยยังจำนวนบุญยังมีสเนอร์โย business as usual นี่อาจจะประดาวตัดติดเลยรูปในทางดำไดบางจังทำเอาประกอบการหลังไปนี่คือถ้ายังมีการปรุงริษเนี่ยบ่าบันไดระบาดมองปรุงริษกริดสำคัญคือถ้ายังเติร์รีโรกทำเอาประกอบการหลังไปดับบอนได้อาจมีประพบทำเอาประกอบการหลังไปยังคุ้มส่งกู้บัญชีอันพิจารณานี้มาปรุธาแพนกาอภิวัตในปีปัจจุบันคือถ้ายังประดับตะลึบประปอนปีโซล่านังประปอนปีวิริกิสนี้จึงประได้ประสันไปยังอาจปุ่งริกเนี่ยแต่ดอกประพบดอกเตี้ยได้จะประพบทำมาปุ่งชาลประพบทำมาปุ่งโซล่าในตานบอนทำไมเป็นนุกิทางยังประกอบเชียร์เป็นเลื่อนนี่บ่าอันตรกาลตลอดเอ่ยการผลิตกิจนี้โดยบัญชีกระบอกโซนชิมันคันนี่คือจุดกระดอสำคัญได้บางแห่งภาพยืงอันปีการจำหน่ายในการผลิตกิจนี้นี่บ่าสมทบนี่คือตำไรกาเป็กนี่บ่าตำไรกาเป็กบันในปัจจัยการวิจัยซิมซิงบ่านี่คือจุดประพบธรรมดาคือถ้าในแต่ละดาวที่นี่บ่ามีการปรับปรุงแต่ทุกอย่างในทั้งนี้อาจเบิกคืนเนี่ยบางกระทำจำหน่ายนั่นเป็นการถอยช็อปประสันบางอย่างประโซล่าชาร์ลจีบิเซจมูกนั่งการสต็อกกิจสิ่งนี้ในคลองกุยเนี่ยบ่าอันนี้ก็จะกราฟมวยเทียดได้บางแห่งปรับยังท่าเยอะจำบัดเลยบางทลายคลังตะลึกกิจสิ่งนี้ร้อยหนึ่งปีได้ยังปรับตัวดอกประพบทำมาปูดมีนรันตรพิบก็ปัจจัยในกิจสนาเรียวได้มีนพัชตากปุ๊กก็พอใบตองทำมาปูดก็กำลังวิ่งจมูกนังกาปุ่งริกเนี่ยบ่าบันดาลไอ้กิจสนีระบารัดไอ้การยังทวินเช็คถ้าวิทเวอร์เอาไอ้จำนายสำหรับกิจสนีระบาดแต่ถึงนั้นก็ทำมีการถอยจบก็ถ้าประตูไปยังมันจะมาปุ่งริกบันดาลก็ได้ยังเราแต่เลือโซล่าเนี่ยบ่านังไอ้ชาร์ลคือถ้าไปยังเทียบจมูกนังสนาเรียโกนั่นคือทัวร์เอาจำนายมีการถอยจบนะบ่าฉันประสันไปยังจังเอาการกดกุ้งกิจสนีนั่นปีประพบทำประกอบการหลังวิ่งคือทัวร์เอาการบัญชีกระเป๋านั่นคือถัดแหล่ดอกส่งนะบ่าเฮ้ยนั่นไปสังเกตบอสบางแห่งระบอกผมบันนี้คือเชียนี่คือท่าเชียบันดาลเนี่ยบันดาลยาคิสท่าประโยชน์ในปัจจัยคิสนี้เดมินสมารถนักการเป็นหลิงเอาไว้ในยังจังหวัดคือท่ายังจังมินการชอบตำแหน่งตำรองบันดาลระบอกรถในทางดับมันปีประกันอาจยังทำแบบนี้ยังอาจบังการประสิทธิภาพยังอาจปังกับสถิติภาพในประพบธรรมอปุลในครองตำบลเมกุงอาชีพิเศษประพบโซล่าประพบชาร์ลได้เหมือนตอนตีนยกมาปราอัลลัตพิบไปออสการ์นอปุลนั่นแหละเว้ยบัดนี้คือเชื่อไปนะบัดได้ยังมีในครองตำบลเมกุงทุนเทียนโซล่าทุนเทียนชาร์ลให้เอาไว้อาช่วยเอาไว้บันดาลในครองตำบลนั่นคือทำวิมีนสถิติภาพวิมีนลมนั้นดีที่ชมจิบชุนพิฆาตได้เหมือนกันองค์การสังคมสิวิลได้เชิดได้กูคือยุโรปจะบ้านนะเนี่ยแบบถ้าคือถ้าสมัยแต่แบบมีในทางประพบนี่คือสมัยแต่จะยังมีบันไดเนี่ยแบบบันไดกิสเนียร์ดัลอาจกดกงกิสเนียร์นักบันทัดเทก็ได้ก็มีในตัดลายเชียงประพบธรรมปุโรปิกอการลังปีโซล่าปีเอ็กซ์ชัล
คือถ้าวิมันแทนที่วิช่วยเอาอย่าบันดาลกดกงอภิสิทธิ์ระบอบเรานั่งการเตรียมอันรันตุประพิบให้เป็นยังกระปีหารายบรรทุกคือถ้าจำนายเลือกอภิสิทธิ์นี้คือทำมีการถอยช่อให้จำนวนสำคัญมือเทียนนั่นคือถ้าวิอาจะช่วยสังครูนะบ่าต้นเล่ระบอบยิงตามระยะการพลับดูตูนิตีในตำรวจบริกิสนี้จึงก็ทำให้พลับดูเช่นปีไว้ได้เกิดทลบปราจีประพบกิสนีนะบ่าบ่าปีโปรทานนี่คือเชียไว้ได้ยังอาจปราตำรวจกิสนีนั่งมีประสบการณ์ปุ๊บวิอาจบ่มปิ้งตูนิตีบ่านักของการปนเลื่อนนะบ่าปนเลื่อนการกดของทางอัปปุลนี่ให้จำนวนมือทิศได้ยังกระทาได้ยังคู่แต่ทุกการพิจารณาได้นุคือถ้ายังคู่แต่มินคือถ้ากลายคือถ้าบางการสะพอนอภิบเนี่ยบ่าสำหรับเอ่ยมาเซนคือถ้ามาเซนเอ่ยหรือก็การหาทากลายโบมตักในตมุกิสนี้นะเนี่ยบ่าพิพุทธธรรมดาโอเคตำลายวินนั่นคือทั่วไอ้ปะปอตลอดสะพอนอ่ะเพียบไอ้เมียนพ่อปะปอสังคมมาจำนวนได้เฮ้ยยิ่งจังเขินเนี่ยบ่าพาวเวอร์กริดบันดาลไอ้ทำออฟฟูลได้เมียนสมารณกรรมปิ้งลิงไอ้ท่านนี่คือเชียร์เอาไว้ได้อาเซียนจังบ้านเนี่ยบ่าคือถ้าเป็นเมียนพาเชียร์เชียงดับชามเฮ้ยเนี่ยบ่ายิ่งจังบ้านซูเปอร์กริดบัดจังคิดทันที่บัดยังสังคมทางวิการพิสามาทางทิศในที่นี้จำนวนจังกร้อยเด็กเข้มจังกุบินเจนุคือท่ายังจังอเมียนกาปราปรานี่บ่าอภิกรณ์ในวิการจรุมปีตัวอังเปปอนสำหรับการอภิวิสัทธรรมปุลปิกรณ์ในขนมบอนนี่ในขนมปฏิสเตเตตังอ๋อวิสัยธรรมปุลคือท่านกรรมการควบคุมระบารัดนะบารบาเฮยสักครีระบารัดได้ปฏิบัติการอาชีพกรรมนั้นจิเลกระมโนพลีปัจจุบันนี้คือทำเป็นการปิโครจบาลติดตัวเหมือนแทนในการจูงติดตัวเหมือนแทนปีข้างองค์การสังคมสิบล์จึงเอาไปได้ยังกำลังปัจจุบันนี้ตั้งปัจจุบันนี้คือทางยังมีสกัดสลายจำนวนองค์การสังคมสิบล์บานในติกรองบางก็ยังบานริบจำจีบันดาล energy innovation ยังจับประเด็นริบจำจีแล้วก็อภิวัตสมัติเพียบปัจจัยกิจนี่บ้างจีพิเศษคือประปอนระบายยิงกับพิจารณามุนนี่จังที่เป็นคำกบุญในยี่นี้คือทักษะการีระบายยิงคือกบุญปรับนะบ่าเว็บบันดาบันดาลตัดสักการะระบายยังมาปีองค์การสังคมสิบล์ให้ในที่นี้คือท่านยังปรับตัดเลือการทุ่มสมรณกรรมทำปุ๋ยก่อการหลังวิ่งปุ๋ยคือทำปุ๋ยโซล่าทำปุ๋ยคาร์ลคือท่านติดขนมติดขนมบันดาลนะบ่าระบาบันดาลทำปุ๋ยในขนมดมันทะเลเมฆุ้งแต่ยังไงทุกแบบนี้บ้านลุทราเตมีการก่อสร้างสมาร์ทเพียบระบบองค์การสังคมสิบล์บัดนั้นใบเอาอีมีนผู้เกี่ยวเชื่อร่วมนะบัดประกอบด้วยอัธนัยมีในทางวิสัยกิจชนองค์การสังคมสิบล์ในรัฐบาลนั่นคือการเชื่อร่วมสักการคณีการยึดทุกแบบนี้วิเอาไปเป็นกระบวนการเตมีอัธนัยการเตมีประสิทธิเพียบนะบัดผมส่งบัญชับบัดบังไฮระบบขยมตรงปัจจัยขยมรีดีหนึ่งชายสมโนนี่เนี่ยบัดสมองคนล้านคนได้บ้านเลยเพื่อบำบังหันกรุปเปวิลี่มนังยังบรรโตเตทิพย์ชมสมปรับเตอร์ในปอปลายไทยสมิตาอันมิวสันเนี่ยบ่าปีพรุ่งชานอลไทยนั่นคือเนี่ยสตาร์บัลบอยจึงสตาร์บัลลึกเทนเนี่ยบ่าบ่าจึงที่คือสมอคุณบ่าชมดีดีเนี่ยแต่ยังมีนดำนาคาเนี่ยบ่าปีคร่อมหลังหรือสำหรับการเงินนี่เนี่ยบ่าการเงินในความวิสัยทั้งหมดพลบอยยังไอ้มีนสำรู้มันจำรู้ได้เนี่ยบันในขนมชิวันนี้ชิมอาจสู้ในปีนี้ฉันสำรู้มวยเนี่ยบันปีจินหลีบันฉันสำรู้นึกถ้า
สำหรับ regional grid ถ้าามีอุทิศปีดับบอลแต่เทียดแปะปอนจมูกนึงเอาไว้ได้ดำเนินการตะบานล้อเอาไว้ได้ดำเนินการตะบานล้อได้ทีบัจจิกาเป็นอมิตรเนี่ยแบบอุทิศอันเชื่อฉันบ่าแปะปอนจมูกนึงบรรดาอาคิสันนี่ได้เป็นสมารณการเป็นลิงก์ที่มุ่งนั่นคือ power grid นี่ก็บรรดาทำมาพลังในยุโรปบ่าได้บรรดานี่คือทำดำเนินการที่ประปอนแต่มุ่ยเนี่ยแบบประปอนรวมแต่มุ่ย single system ให้เวียพัดลนักทัพประโยชน์เชื้อชราคือเวียพัดลในประพบทำมาพลให้คือถ้าโดยเฉพาะในนอร์เวย์ใช่ไหมแบบคือกิมิ่นบรรดาท่ามาปุ๋ลได้อาจช่วยได้สร้างลมหนังนะแบบลมหนังการควบคุมท่ามาปุ๋ลดำไปคือถ้าดำเป็นโจ๊กนี่เนี่ยแบบจมูกนั่งประพบท่ามาปุ๋ลชาวปีประเทศดานามาร์กชื่อมือถ้าแข่งดานามาร์กคือถ้าโดยเฉพาะไปให้เชียร์นักกีฬาที่ฮอกซ์สเปรย์เนี่ยแบบปีชอลเนี่ยแบบกับปีชนะมุนนี่ให้กีอาร์ทเวนจังมันได้สาแต่กีชอบตำแหน่งตำแหน่งจมูกนักประพบทำมาพลในนอร์เวย์ในยุโรปดัตเตอร์ทิสนี่คือจมูกได้ได้กีปราบนะบางชั้นให้กับปราบเป็นโจ๊กในจมูกนักประพบปีอุสมานั่นก็บำเพ็ญตัวในที่สำคัญได้เนี่ยแบบเป็นพรุกระทำเบียให้บางชิ้นคือท่านนี่คือจีโมดายมุ่ยได้เบียกำปองดำนาคาให้พระได้มาชมรมในขนมสามเหลี่ยมก็เกี่ยมีนปลาปลาโมดายประเภทนี้จังได้ให้ในพิการการในประเทศออสเตรเลียก่อนจังได้เนี่ยแบบก็เกี่ยปลาประปอนได้เมียนสมารณกรรมชิมุ่ยที่แบบนี้ได้ในขนมประเทศอันดีคือท่านก็จับดามได้เนี่ยจับดามบังคับจีโมดายแบบนี้ได้จังไม่ได้ท่านี่คือจีไปได้กิจฟื้นกลับมาเกี่ยมีนปัจจัยการไปจีเอาหายอนาคตถ้าแต่ทีมที่มีกิจการปฏิบัติการทางดับบอลชั้นเตะในยุโรปเนี่ยบางครั้งจะมารับทับปีบานีนี้มันจะเป็นแม้แต่เรื่องไอ้ปัญหาประชาภัยประชากรเชียร์เศรษฐกิจนานุเทศเนี่ยบ่าโดยเด็กเคยในครั้งสไลด์ในช่วงปัญหานี้ยังคือทางโซลาร์นังวินคือท่านจะประพบกิจสันนิษฐานทักซิงเกบันในขนมดับบอลในขนมปฏิพิจารณาในขนมปีพบโลกบ่าบ่าสมกุลลาสบางชั้นลัสคือโลกนั่งในจมูกยื่นภายเจกละมาองเทบางชั้นคือทางคนเมียนสกัดสลามวยทิศบางชั้นเป็นเส้นจีเมียนสำนัวอาซูสำนัวในปีนี้เนี่ยบ่าคุณลัสจะสอนสำนัวมวยทิศได้บางชั้นตั้งพัดเมียนสำนัวนั้นจำนวนปีเนี่ยบ่าสำนัวทีมวยนั่นคือทาถ้าประพบทำอพอลวิริกิสนี้นี่คลายติดเชื้อตรอบสตองดาดาริตให้ทัตตาบุญนะได้กู้แต่จิตสถาบันกฎของธรรมปุลได้อาชีพตกชั้นบานรับหรือก็เอกชนนะบ่าวต่างบ่าวพิศรมบ่าวลูกสมทุกเนี่ยบ่าวสมทุกขยมด้วยชีอัดยุลสมดูนังเทเนี่ยบ่าวอาสมนังเทสมดูที่มุ้ยนั่นคือทัตตาอาชาHP ได้บานดำหลังกล่าวเมาส์ในขนมดำบานไม่คุ้งนั่งอาคลายแต่จีสแตนดาร์ดstandard บ่า standard stranded อัธเชียร์ทุนเทียนได้เกลียนอยู่มาปราทิตย์นะเนี่ยบ่าให้อาจจะลูกอาจจะคลิก Q&A นั่นหมายมือเคยสำรวจนี่สำรวจมือที่ถัดตารอดหรือก็ไอ้กระจนเนี่ยบ่าได้อาจจะเชียร์เนี่ยแบบกดปุ่งทำมาปุ่งครั้งก็ได้อาชีพตกชั้นบ้านบ่าตามออฟฟิศอาร์บัตลูกบ่าจึงสำรวจทีมวยเนี่ยบ่าบัสมโนติมุ่ยนึกคือสูนึกคือกิสุทัตตาตมุกิสุนีได้กำปองเบียนในปีปัจจุบันนี้บ่าในครั้งตมันเมกุงนั้นวิอาทคายติจีคายทาตมุกิสุนีได้เล่นเล่นปราบปราได้หรือที่เนี่ยบ่าอาจได้เนี่ยบ่าอาจได้ก็เป็นได้เชื่อมอดีเจียอัดเจือทาวิจิไว้ได้อาจจะรู้อย่างเต็มเนี่ยบ่าเชื่อมันเชื่อทางเกย์ตุกชาวลุงเต้เนี่ยทำบริกิสในทางนี้บ่าปีพุทธาไอ้มิ้นกาวินยุกชราหน้าเนี่ยบ่าบ่าตื่นเลยทำบริกิสในทางนี้
ายไปเข้าไปอารบเนี่ยบ่าอารบนู้นคือถ้าเกี่ยบอมพลังเนี่ยบ่าตำรวจกิสนีดึงเจ้าตัวเองประเด็นเนื้อซีตำรวจกิสนีพิจารณ์คือถ้าเหมือนแต่ถ้าวินัยทำไมเนี่ยบ่าวิอัดตอนจ่าเรียนเนี่ยบ่าไอ้ตำรวจมาจมรถนึงเหมือนตอนอายุดอกดอกชั้นพ่องมันจังเทศได้ซาแต่เกมีนแต่เฮ้ยจังมินิทักแต่ปัจจุบันในทางยุคอาจารย์อเมริกาปกติบันทายมันเต้นเนี่ยแบบจีพีเซ็ตคือตามทะเลได้มีนักการณ์งี้หนึ่งรองพอลปาปอดจีเมกงราวดีเนี่ยแบบทะเลในมีอย่างมาในครั้งที่อุทิศหอตาปนเนาะจังที่มีในทางตำรวจนั่นคือท่าอาจบังเป็นตัวหนึ่งที่สำคัญได้เนี่ยแบบให้เชื่อมันชื่อท่าเวียดังคลายแต่จีทนที่ในเขตตกเช้ามันปราบปรามนู่นที่เนี่ยแบบยังอาจปราบปรามในการแต่งงานประสบเพียบมันยังอาจอาวิทย์เชียร์การหาทางนั่นเป็นอดมินทำอพอลพิชอลอดมินทำอพอลพิโซลานั่นเป็นอาเชียร์ประพบทำอพอลบ่มร้องแบบันเชิงกับปัจจัยยังอัตรามันต่อเติมมุติเนี่ยบ่าเช่นประมูลสมนุนังสันนั่นบ่าบันจึงเอ่ยมันต่อพิลัสอะไรนี่ยืนในประกอบในที่แต่คาลส์บ่าคาลส์คือกดตามดันนะบ่ากดประดาวแต่เลือบ่าคาลส์เนี่ยบ่าคาลส์ถ้าตาเอ่ยลูกถ้ามีสมดุลนี่คือถ้าเอ่ยถ้าตาเอาไปได้ชีจุ่มเรือเนี่ยบ่าสำหรับทำอุปกรณ์สะอาดนะบ่าจึงถ้าท่ายังกู้แต่พิจารณาปราบปรามตำรวจได้หรือที่บ้านในขนมการคัดคำปรองไพร์บางการประพบทำอพอลปีทำอพอลสะอาดบ้านจึงจึงออกคนนี้บ้านจะพูดสมดุลนี่ตบุกระดับชิมสมออกคนสักการีเนี่ยบ้านบ้านจะไปเสียปาริตาได้บ้านหนึ่งชื่ออย่างชิมโจรุ่มในที่นี้ชิมรีดีนะได้มีโอกาสโจรุ่มในขนมการพิพิธภัณฑ์ในที่นี้จึงอันตรากลุ่มเราบอกเช่นหนึ่งชายตอบตนังสมรู้แบบปอนชิบุเรนทำอพอลสะอาดบ่าที่พิเศษในของปฏิบัติในการทุกอันตรากาววิสัยทำอพอลประกอบอยุธยาในครองดอมบอลเมกุงแต่ประเด็นนี้คือที่ประเทศอบอลมวยคลายทำไมเนี่ยบ่าแบบปอนในชิบุเรนทำอพอลจึงกิสูทัตตาทำอพอลวิริกิสเนียนที่ทำอพอลได้สะอาดที่วิมีนสะสำคัญสำหรับอันตรากาทำอพอลได้เมียนยุติธรรมได้หรือตีช่วงกระทาจิการจับปรามชาสมุนยังควรจะปรามกัดอันปีกำเนิดในวิสัยธรรมธรรมปุ๋ยนะบ่าช่วงกระทาเอ่ยตบลบทมทมนั่นก็ทำเป็นการการล้างชาเหมือนกันให้อะไรนั่นคือในครองตุสวัสดิ์การซับจำนวนเอ่ยตบลบนั่นคือการล้างชาเนาะนะบ่าการล้างชาของพอดจีบิเซตตบลบช่วงคราวได้ทันทีคือพิพุลกอัยลุยสังในบ้านในครองประเทศไทยดาวชนามาปอมปุบบริการซับตุสาหกรรมทางปุบบริกิสนี้ที่เป็นเส้นในขนมอัปเดตเพียงแข่งจึงคือจะประดังชุบนังบิบัตนะบ่าโดยสารแต่ตำรวจต้องเอาหนึ่งคือแต่ตัวรองการริคุนทาวิ่งเหมือนบานรุ่มจมไหลดาวกาอภิวัตโดยได้บางกำลังจิตตุเตนุเตโดยใช้กระทำน้อมอามิญกาโดยประดังกระโดดมุ้ยคือกระโดดประดังเรือรุ่งนะบ่าตำรวจhay cứ IUCN năng World Bank bạn tranh sai របាយការណ៍ស្រាវជ្រាវមួយនៅក្នុងឆ្នាំ2000អញ្ចឹងគឺថាមានការស្រាវជ្រាវច្រើនមែនទែនអញ្ចឹងខ្ញុំសូមឲ្យទីញកថាខណ្ឌមួយចេញពីការសិក្សាស្រាវជ្រាវនេះគឺថាទំនប់រួមចំណែកយ៉ាងសំខាន់ដល់ការអភិវឌ្ឍរបស់មនុស្សហើយអត្ថប្រយោជន៍ដែលបានពីទំនប់នេះក៏មានច្រើនផងដែរក៏ប៉ុន្តែคือถ้าเกิดเราเมาคือมาเมียนกาอ๋อกะจำนายกาคัดบังจีจราจีพิเศษพอลปะปอภายปริธานสะกุมก็บัดบังตีดมเนื้อสะกุมเนื้อใส่แต่ขังคราวนั้นก็ตัวรองพอลปะปอลจึงช่วงคือถ้าเกิดเมียนประดิจอันอุตสาห์จีจราให้กรมองค์การสังคมสิบล์ในขนมดับบอลนี่ก็โดยเฉพาะในขนมปีพบลูกคือคอนโทรลอันอุตสาห์ได้ประดิจได้ระบายการนี้
อุตสาหกรรมธาตุพลังงานสิ่งนี้หนึ่งรัฐบาลมุ่งมุ่นได้จังสร้างสรรค์ตัวพลังงานสิ่งนี้ก็ตัวบังคับควบคุมนั้นติดตัวชิ้นมุ่งได้เนี่ยบ่นี่ให้คือน้อยมีการไปพิจารณาปีอัปปบธาตุพลประกอบด้วยเชื้อพิษข้างธนิกีปีพบลูกคือท่าจังจับประดามคือท่าคือท่ากิมเบียนไอ้นัมทูโปรเจกต์บันไดไลนี่คือกิจกรรมบังการการอวดโลนะบ่าแบบปอนจมุนธรรมปุลนี่หายสมาคมนะบ่าสมาคมได้ชื่อกรมล็อบบี้คือถ้าบันบังการนะบ่าในโครงการแนวนอมสเตมปีนรันตระพิบได้ครุ่นไอ้จึงนี่คือจิตเกิดคำปรุงไปหรือบ่อุตสาหกรรมนี่ได้นอมมีการพิพิษะชาติในปีธรรมปุลประกอบด้วยเชื้อพิษในดัมบอนาซีนี่นี่คือเข้มช่างในเย็นของปารีสในตำนบนามทูนทูนามทูนทูนี่คือเชียตำนบดอทมุยเนี่ยบ้านของดัมบอนี่ก็ได้เชื้อของสกาลุกช่วงกระทันนี่คือเชียจำนวนจำประดามบ้านในการพิพิษะในปีธรรมปุลวิกฤตนี้ประกอบด้วยเชื้อพิษให้ทางกำลังนี่คือตระบันบางการแล้วในของสนามปีปอนประดามอันนบวัดในครั้งสามปีปอนด์ดับปีกีจีพิบจะได้กู้เรื่องรอดังไอกระชุนในครั้งปฏิหลายในนอมเจนกิสตีนการสับเปลี่ยนตัวปฏิไทยให้เวิลด์แบงก์เอดีบีกระดิ่งจีสถาบันแห่งอันเป็นทบพัชีมาภัยเทียดเนี่ยบ่ารวมขณีสร้างสองตำรวจนี่บ่าคือถ้าฉันคือถ้าตำรวจนี่คือถ้าจีจีให้ทานสมปองสำหรับผลัดธรรมปุลคือถ้าวิกิจีกำลังอภิวัตเป็นเนี่ยบ่าบางจังที่คือท่าเอ่ยวิมีนพอลปาปอลอาชิจันแปะปอนจมันกำลังนำชุนทีปีนี้ไปทำเป็นปัจจัยประวัติชนชิดดามเพื่อจะชิจันเนี่ยตรวจบัตรบางตีลมนื้อไอ้มนุษย์มาใส่เนี่ยเนี่ยบานเออใส่ตะกังกรอมตรวจตัวรองพอลปาปอลไม่ใช่คือท่ากำลังนี่คือบานตัวการพิพิษสารจันเหมือนเต้นครองตำแหน่งการดิบจำจังสังเคราะห์คุณเนี่ยบ่านำทุนทุกคือทวีปอดจีให้ตาราชาสมปองดอสำคัญบัตรทิพย์จำนวนการอนุวัติกล่าวเมาให้กล่าวเมาก็มีการบังหายปอดมีนกรอบคันกรุบกรองทุนเทียนเนี่ยบ่าสำหรับรัฐบาลลาวกับปัตย์เนี่ยบ่าวิอัตบานบำเพ็ญแต่ตามอาการสนิทระบบกำรงนิติเนี่ยบ่าปีพรุ่งมีนสำนูเชื้อชราเปียปอนจำนวนอนาคตจะเป็นเวนระบบปีเชื้อปรดได้บัตรบางที่ลำเนื้อให้ผมมีการสลายตัวประมาณครบครันจมูกเนี่ยได้รองพอปาปอนของเราอีกเนี่ยบ่าให้กระโดดนี่ก็วันบานสำหรับจะกู้ได้เพียงใดยังคิดท่านี่คือเชียร์เพื่อจะประดามท่าตาทำโปรเฟกชันนี้เชียร์ประพบทำโปรเวนเชียร์เพียบได้ที่บ่าคือทำเป็นการเลือกหลังข้อข้อเหนียนะบ่าจึงสหกรรมในของสกาลุนก็ทับเชียร์จิมrebrand เนี่ยแบบทำโปรบริกิสนีลังเวงนี่คือทวิปแปะปอนจำนวนเทสนาตินเนี่ย clean energy จังที่อันนี้คือจำนวนมาคือท่าในการประชุมครับที่มาไปผมมุ่งในกลาสโกครับมาไปผมปั้นในเอซิปคือท่ากล่าวมาคือทำเป็นสำนูจีจันแต่สุทัตตาตำรวจบริกิสนีนี่อาจจะเป็นจักรวิจัยได้รวมจมหายดอกการกัดบันทอยการปรับปรุงการเสียแต่ถ้าวิจุกัดบันทอย greenhouse gas ได้ดีโดยเฉพาะสมาคม greenhouse ก็คอมเมนต์ว่าตัวเบียนในครองการประชุมครอบที่มาเพย์ประมวยดังได้จึงคิดสู้ท่าตาเอ่ยตัวมุกคิดสิ่งนี้ก็ทำเบียอาจจะช่วยพัฒนาในทางบุลให้ก็อาจคือจะช่วยตัดดาววินโซลาได้ดีเนี่ยบ่จึงคิดท่าคือถ้าเกิดบันจังเชื่อสกิลทลายก้าเนี่ยบันได้ตัวมังการนำมัดได้องค์การเชื่อชื่อนั้นในยีธาคือถ้าตัวมังกิสนี้กูตัวบันดอกจังปีกับบทประดามประโยชน์ประชังนังการปลายปลวกการเสถียรปีพรุ่งวิมินพอดปาปอชันปิดให้ไอ้ก่อนเลือกหลังปีประพบดอกตีเทียดนำไปช่วยสังครูดอกตันเลได้เรื่องนี้คือเชื่อที่หอมุ่ยในบางฮันธาคลินเอเนจีนั่นคือตัวมันเลือกมาทำการพิพิธศาสตร์นี้ให้นักกรรมการทะเลเมฆุ้งกำหนดปฏิบัติมุ้ยกระดานของชนะปีพรมบุญนี่คือท่านน้อมอเมริกา
Mangka chiyotasah apivat thampolikisunir kongchnam pipon paymui. Jeng atvuka pipisah lamat tham tip thata vi mina yang doi bade. Pantai sukai mau bunyi na ba. Kaya peral kaya jatuk na telu thampolikisunir pukau da chere pip. Kuki peral telu pacai kawi chie. Na ba. Uti ho jeng at kosan thampolikisunir pantai trai timin chro samrap trai. Na ba. Trekat mentoi pol pa pol. Jeng mina ita นี่คือชื่อไว้ชื่อปัจจัยกาบิจิจึงคือทางวิอาช่วยไกลลำอกลมรุ่งกลอมอกกับปัญญาวิเนตอาชลายตอบจิมพุพอลปะปอลได้บังกอลางดาวิกลมรุ่งทมทมดูตีเนี่ยบ่ากลมรุ่งทำโพกิสนี้นี่คือทางก็เตรียมกาชูรุ่มเนี่ยบ่าปีปีเจียปรวดไอ้ที่พิเศษเป็ปปอนจิมบุญการทุกการสมบัติจัดให้อาทากลอมอกคือทำเบียนการวันลอมาจิมรุ่นให้เนี่ยบ่ากับปัญญา สำคัญคืออัตราที่เป็นการปิดกิจการต่างๆนี่ในข้อนับบอลนี่คือทางวิการหลังในขนมปาริบัตในเศรษฐีพิบนโยบายเศรษฐีพิบปอนสับไซหายสังคมสมทุกในอภิวัตกรมรบรอดนั่นก็มันเสียเชื่อบางไฮปิการตุกขอตรายจมพูหาเชื่อปรอดได้ไหมบ่าดูใช่ไหมถ้ามาโพสต์คือวิปปอนจมพูนังการปลายปลุกการเศรษฐีบ่าจังเต้ ยังเตรียมปลายปัจจัยการเป็นเชียการบันทอยพอลปะพอลการศึกษาได้ทั่วหลังในขนมบอลเมกุ้งนั่นบ่านั่งตลิดตลิดที่บ้านในยุทธาคือถ้าอยู่ในยุทธาทำโพลประกิษณีนั่นคือถ้าไปอ่านการบันทอยการบันเจนิวส์มันอัปเดตกันเจ้าหนุ่มที่นี่บ่าไอ้กล่าวมาคือถ้าก็ข้าวสารกำลังเลือกหลังได้ถ้าตกลบทมทมคือรุ่มจมไหนเรายุทธศาสตร์บันสวม มีในท่าคือท่าคือที่นี้ก็ถ้าไปอ่านการบันทึกพอลปะพอลหมดเลยสักกลุ่มบันนี้อ่านทั่วบ้านเนี่ยบ่ปัญหาในครั้งที่สุดใดปัญหาในครั้งการวัดจะแสดงถ้าท่านมีการทั่วแบบนี้ที่บ่เอาไว้ในยุทธศาสตร์การพิจารณาเนี่ยคือถ้ากลุ่มรุ่งเจริญคือเจริญกลุ่มรุ่งได้ประตบัติการได้กลุ่มคนในกิจชนหรือก็ได้พิจารณาคือเรื่องรอดในกิจชน บางจังไอ้ฮัตติลิกสมทุกเกษตรยานแบบเกี่ยวข้องนั่นคือเกี่ยมีนกำหนดอันปีกระตับกระตุกกรงกฤษณ์จังกรมหุ่นอาจจะตัวโตเนี่ยบาดตัวกาปีในสำหรับบางบ้านอันวัตตามกู้ได้ต่างอันนี้จังคือถ้าสำคัญคือเกี่ยมจำกรมรู้นั่นหรือแบบไม่เนี่ยบางในขนมบ้านคือถ้าราฟาเอลกับบาร์เล็กแล้วนั่งพิจมดนี่คือ บางจังคือมันในใจท่าแปะปอนเฉยๆนั่งทำโปรกิสเนียมินในร้านตลาดเพียบคือวิจิการพิเศษสามปีทำหมดเลยนะบ่ให้ฟรีอักิสเนียนี่คือจีประพบมุ้ยให้คือถ้าคิดอัดบานต่อทะเลคนทำลายระบบฮอทะเลที่ให้ชมกระทะนั่นนี่คือจีเอาไว้ได้ตรึกพิจารณาในกรมรัฐการทั่วแผ่นอากาศในราฟาเอลกับบานเลือกแรงได้คือทำเบียน จำเริ่มเนี่ยบาการบรรทอยการบรรเจงสมัครแจกกันเจาะเซนติสให้ปัจจุบันนี้คือถ้าจำเริ่มต้องอ๋อวิมีประสบการณ์ทางเศรษฐกิจได้อ่านว่าครองตรงตัวทมบันนี้ก็ปรุงเรื่องก็ตรึกนี่จำนวนงานอุตสาหะได้ประดาวดาวอย่างคณะกรรมการตัวบรรทุกตมนุปที่พิเศษคือถ้าอย่างพิจารณาอันปีจำเริ่มนี้จำนวนดำเนินการทางโปรดใช้จำนวนจังกรวิลำบากจำนวนเจ้าอันตรากรมรบกันนี้คือถ้าอย่างจำบัดตรึก ปรูเนี่ยบากาพิพิสารบอกยังอันปีตมรุกิสุนีเดมินอนาพิบแล้วก็กลมรุ่งเนี่ยบากลมรุ่งในมินิสันสันนิเทนพิบในครั้งดำเนินการทั่วแผ่นอากาศทำอพลเนี่ยบ่าจังเทศท่ารบในปีปัจจุบันนี้คือทำเบียนในเนกาปราตเลจมรุ่งทำอพลเนี่ยบ่าชี้ชิงปราตเลดำเนินการไปตามดำเนินสมทบอันตรากรมไปตามดำเนินการให้กรมการยุติธรรมปราตเลกลมรุ่งทมทมพองได้ คือการนี่ก็จะไปได้ประมาณเล็กๆของบ้านบางแห่งมูลนิธิแบบและนี่คือการทุบแผ่นการทำพุ่งคือดักน้องดาวิเนชิมยินนะแบบที่จริงเราแต่ละพอลปิยาอิรบอสันที่ไหนจนบัดเสียยิ่งจังบําเพ็ญพอลปิยาระบบเจ็บปวดคือตระเตรียมการจะรุ่มเพียงการสังคมสิบเอ็ดตั้งแต่ดังทางการกบกันสิ่งที่จริงปัจจัยกติกาปัจจัยกรมรัฐมนุนคือถ้าจำลองปัจจัยกติกาดมรสัยปัจจัยกติกาเหมือนเช่นดมรสัยแต่มวยกุฏิเนี่ยแบบ สำคัญคือเตรียมการไปกู้จากบอลในบาจมวยนางไอ้สังคมมาปี
นรันตรภิพภายในปาริธานเนี่ยบ่าอันจึงนี่คือเชี่ยยบอลจงคอยระบอกย้ำเปียปอนจมวยนังอันตรกาธรรมปุลเนี่ยประกอบด้วยจิตถั่วบ่าในคนละมันนี่บันจึงเต้กิตานี่คือเชี่ยเวเด็กชมจังชอบบันจังเนี่ยบ่าในกำหนดแพนการในกำหนดคนอยู่บ่ายเอาคนนั้นได้บันพอเราเอาการช่ำใช่หรือไม่จะกำหนดในทุกนี้เราคุณเขาตอนจึงมีสำนวนมุ้ยปีเนี่ยจะรู้ระบาดจึงพายจีลูกบันชลายหายปัญญาลูกพายจีอาจชลายบันทามทิศจึงสำนวนก็ตาจึงอาจเธอบันเอกลักษณ์ไปเอาตำรวจวิกฤตสินี้การเต็มเบียนในร้านตราพี่ให้บันเซอร์บังกอจีกรุธนาเนี่ยบ่าบ่สมโตจังตัวทายังเธอเอกลักษณ์ไปเอาตำรวจกิจสันนิษฐานเต็มเบียนรันตรภิพนะบ่าบางจังคือทวีมีนอดมลสไลปัจจัยเกติดโดยเด็กชมบานจิบิบจูนจังเอาไว้สำคัญคือจะตัดปัจจัยสไลเนี่ยบ่าแต่ตามก็ปรุงเปลี่ยนไม่บ่าจมูกนักสะกุ้มเป็ดฟอนจมูกนักกับบางใจอัฐประโยชน์ก็โดยเฉพาะการปราบปรามปัจจัยการปฏิเจ้าการแต่ภาษาเอาไว้สำคัญตรงไหนนั่นคือยังคือถ้ากล่าวไปเพี้ยสานี่คือทำเหมือนแต่เรื่องสร้างอัตมบุคคลได้รอเรียนเนี่ยแบบคือเตรียมจำแผนการนั่งบานรอเนี่ยแบบยิงสู้ถ้ากำลังมีประพบปีนามาเนี่ยแบบบันเจงจะไอ้บันต่อเติมประเทศนบมือเทียดขอบคุณครับจำพวกการประดอจิตเทียดโจต่อเลยนี่คือท่ายิ่งหนึ่งบันต่อ energy ampi energy landscape มาในกระบวนการกุมูลฐานนะบ่าจะยืมเงินขอบคุณในทีนี้นะบ่าปี energy lab ยังขอบคุณคือท่าบันฝึกการเยี่ยมจมูกนั่งสังคมสิบเวลบาดับใบจับประดามโปรโมทกรีนเอเนจีให้คือท่าวิจิตรดำเนินการดำเนินประสิทธิภาพให้ละกบันปีเพื่อสาดแอมปีจมูกนี้มุนนี้ยังถ้าตั้งลูกเมียนบอกพิสูจน์เอกลักษณ์ทุกการเงินจมูกนั่งตัวอังในครั้งมูลฐานเอาไว้ดำเนินประสิทธิภาพไว้ดำเนินประสิทธิภาพถ้าตาตัวอังแปะปอนในครั้งมูลฐานนี้อาจประดอจีดำเนินสายบานได้หรือเต้มาสมอคุณนะแบบปริจ้าให้สุสัยเนี่ยต้องเนี้ยให้ชมรีดินนะแบบได้มีโอกาสใช้ดำเนินบอปปี้สาวนะแบบจีพีซีถ้ายังทำปัจจัยอันวัดกับรงมาจมุนจมุ่ยนี้ยังทุกการงี้จมุ่ยในการองค์การสังคมสิบเบอร์แบบให้ก็จะยังมีกลุ่มรูปนะบ่าจำนวนนักงานสตาร์ทอัพได้เขียนสไลด์เมื่อได้เขียนจังแชร์จุนเนี่ยต่างออกนี้มันจะยังจับประเด็นบ่าแล้วชมส้มเอ่ยชีดอการที่นำไปปัญญาทัตตาเอเนจีแล็บยังเธอเอกละคือถ้ายังเธอเอกละในของปฏิกรรมปิจิเนี่ยบ่ายังจินนะยังเธอเอกละยังเธอระเบียบนะคือถ้ายังจีองค์การกระทำปิบาลมันรักประจำนั้นยังตัดตัวทำบิการปีนี้ประดอจมด้วยเจจราอันยังทุกการเงินในครองปฏิกรรมปิจิการปิจิการปีปอนดับปมใบให้ยังไอกระดิ่งเนี่ยบ่าได้สร้างได้ยังทุกการเงินจมูกนั้นคุ้มเคลียร์แต่มาดองก็ถ้ายังกำหนดปีภายในการทำโพลังของปฏิกรรมปิจิยังโดยจิมเบิ้ลยังก็ถ้ายังทุกการเงินจมูกนั้นการองค์การสังคมสิบเบิ้ลองค์การยุวิชนบ่ให้ยังก็ทุกการเงินจมูกหนึ่งอังกากระดับทางพิบาลสถาบันทางพิบาลให้ยังดังท่ายังดังอันปีพิวสมอกสไปน์เนี่ยบ่ในโครงการสไปน์ย้อนอันปีเรื่องทางมาปุ่นนี่โดยเฉพาะยังพิจิตรใจดำในปอดมิ้นยังชอบกลุ่มเลียดจมลิ้นในเบียยังดอสไลปัญหาต่างนี่ยังทุกการเงินจมูกหนึ่งอังกาสังคมสิบเอ็ดให้นี่คือจีอาติเพียบมวยดอสำคัญระบบยังคือได้ยังซับไซปอดมีนได้จำบัดในครองวิสัยทางอภิรุบาหายังกบชีจิมมังการในประปอนเอโคซิสเต็มทางอภิรุษอาร์ตยังเป็นตัวเลือกขัดบทฐานกระเดยยุดหายังก็
สอบสายจำแนกดังนะบาอัมพีทาวปอลก็กำลังวิ่งทาวปอลโซล่าทาวปอลชอลให้ซึ่งกระทำมันนี้ลักบานอะไรให้คือยืนยันอัมพีอาการประสาทต้องจมูกสังคมมูลฐานบางเช่นคือท่านที่เคยเชียร์การบังหันตัวอัมพีเอเนจีแล็บแต่ยังเชียร์หน้ายังเทเอคลาสยังเชียร์เจมส์สำหรับเอคลาสนะบาจำมันนักชั่งมันต่อบางฮันทัตตาสะกมุลทันก็เธอเอกละชิมโซบางฮันอัมพีอันตรกาวทำอพยพของประเทศกัมพูชีในขนมชนะปีปอนนับบุญนะบ่าบรรดาในกิจสัญญากัมพูชีคือมีประพบปีชุ่งนะบัดชุ่งทมอปีไอฟอสซิลมาได้คลายมอกระทำมีอากาศตีนโยกิจสัญญาปีตมบุรีกิจสัญญาปีพศ30กัมพูชีก็ทำมีนภายในกาบังการประพบอากิสนี้ปีทำโปรกการลงพยาบาลใบเพียบุญนะบาทใน Energy Mix ให้กัมพูชีก็มีการประดัญญาเจตอันตรายเจตได้นะมาการกิจประชุมขับไปประมุ่ยรัฐพิบาลก็ประดัญญาเจตในเทมัยอามีน Net Zero Emission นะบาทในครั้งชั่งปีพศ30ทำเป็นกัมพูชีอะไรนี่คือทับบาทนั่งสำหรับอันตรายนี้นะเนี่ยบ้านนี่คือท่าจีปาริบัตทัตตาธรรมปุลังมีเบียนและขนาดเบียนเป็นอย่างกัมพูชีมายังยังปีอัตราอักขิสนีเพียบุปนิจกรรมในกัมพูชีและนี่ยังสำหรับบ้านอัฐบาลการสับปะรดเพียรอยหายแล้วก็เป็นไตยังในสัลดมบอนบ้านใดมันตอนเมียนประพบและอาชีพตกจัดบ้านเนี่ยบ้านสำหรับกฎกงอัฐอักขิสนีตะดาลสะกุ้มก็ถ้ายังมีเอเดซีเนี่ยแบบสกีโรบาร์ดให้ก็มีไดคูอาพิวอตเนี่ยแบบพัดลเชียร์ดมลาสไนต์ตลอดสังคมจงกัดหมอนยกต่างอนุได้เนี่ยแบบมันเช่นคือถ้าคำส่งจิมเดบชูนำปีเอาค่ะเนี่ยแบบเอาค่ะอันตรกาลทาวพุกชมกระทาคาวบาร์ดยี่สิบปี just energy transition อันตรกาลทาวพุกประกอบด้วยเตทัวนี่คือถ้ายังเหมือนตั้งแต่ในจีแต่ปีเรื่องการพลัดพดูภายในประชากรวิจัยการปรับปรับปัจจัยการวิจัยปีอันตรายฟอสซิลแต่ทางประกอบการลงบนปนัดที่ยืนยันปีการปรับปรุงในของสังคมการปรับปรุงสถาบันที่เราได้ประสบยืนยันปีอันตรายฟอสซิลนั่นยังเรียนรุ่งจะกิจสุนีทมทมนี่บาดได้ผลักทำมาปุ่นนี่บาดประกอบกงแต่เอาเนี่ยปรับปรับปัจจัยจมูกนั่งการดำเนินประปอนโซลานี่คือถ้ายังอาจตำแหน่งโซลานในเรื่องระบบเตี้ยจึงมีอาจปรับปรุงเบียบได้แต่ชนคือถ้าปรับปรักที่สุดนี้จึงก็ได้ก็มันทำแต่ปรับปรักแต่ได้ก็อาจจะลุ่มทำอุปนิสัยรอดเป็นได้นะจึงนี่คือถ้าเชื่อรูปเพียบในอันตรกาลทำอุปนิสัยของปฏิกรรมปีจีบในดับบอลได้เสียแล้วคือยังมีนเอาการมาจมลุ่นได้ยังทุกการเงินจมลุ่นในองค์การสังคมสิบเวลดำไปชายตอบจมพุปัญหาเป็นจมพุอัติเพียบจำนวนมุ้ยได้เล็กชิ้นในปีเดียวกันทุกการเงินจมูกนางสาวกุ้งก็ทำไปเชื่อประโยชน์อาจตัวตัวบางประโยชน์ปีประปอนใบวิมาจการจึงยินดำปีดำบันได้เสียแล้วได้บรรดาอันกระบาดนั่งอาจติดดาวบ้านปีโปรดิซาตัวดำบันต้องนุ่มวิธีง่ายเหมือนเดิมจึงในปีเดียวกันมีนประพบเท่าปุ๋ยชี้จมูกนี่บาร์ดจะไมโครกริดบาร์วิอาจประโยชน์ประโยชน์นี่บาร์ตัวสาวกุ้งต้องอนุเดนนี่บาร์ยินดีปีดำเนินการจมูกทานนี่บาร์การดำสโลมาไม่ได้ทำเวปราชีพยาวสำหรับสกรรมพิบรุณในประจำทั้งไงเนี่ยบาร์ระบบปจิบรักจำกระทานในการปจิอะไรนี้คือถ้าเกิดถ้าไปปจิบรักในตามสังคมนั่นคือจะบารมจังจูรุมดอสไลปัญหาในพองใดโดยเฉพาะถ้ายังปราบปรามอภิกรมในปรากฏการอยู่จุดตกดักแต่เลยปจิบรักแต่เลยมนุษย์ยังชอบตลอดสังคมยังก่อสร้างสมรรถภาพยังบังการการอยู่ดังอัมพีประเภทปัจจัยการวิจัยต่างๆในดัมเบลกอดจุลมันเป็นดัมเบลการในขนมสะกุมระบกอดก็จะเป็นการเยท่าโอ้ไมโครกริดนั่นคือวิอามีประสิทธิภาพสำหรับครบทุกที่ในขนมปฏิกรรมวิจัยนู่นนี่ประเด็นยังกระทัดเลยสำหรับกลุ่มโรงมือนั่งสำหรับสะกุมมือยังถือการกลุ่มโรงไงนี่แหละการจะรวมปีสะกุมคือสำคัญนะเนี่ยแบบจำนวนมวยเนี่ยแบบได้เล็กเช่นแดนุคือการปราบปรามอภิกรมแบบนี้คือทำวิอาช่วยชายตอบจำพวกจำนวนความขาดมือจำนวนนะบ่ามีการศึกษาเชิงรันได้เริ่มมันทุกกล่องเมาส์ให้คอมเมนต์ไอ้กษัตริย์
ផ្ដោតទៅលើចំណុចនេះដែរបាទដូចជាកម្រងនេះគឺថាតើវាមានអត្ថប្រយោជន៍អីខ្លះទៅដល់បរិភពស្ត្រីបាទអញ្ចឹងក៏មានការពិនិត្យលម្អិតទៅលើចំណុចទាំងនេះដែរណាបាទអញ្ចឹងនេះគឺខ្ញុំចង់ជម្រាបជូនអំពីសហគមន៍មូលដ្ឋានគឺថាយើងធ្វើការងារជាមួយនឹងខាងអង្គការសង្គមស៊ីវិលហើយក៏មួយទៀតដែលយើងធ្វើការងារជាមួយដែរនោះគឺខាងសហគ្រិនណាបាទខាងសហគ្រិនគឺថាយើងពិនិត្យមើលថាតើសហគ្រិនគឺថាអាចជួយបញ្ចូលបច្ចេកវិទ្យា Solar ដើម្បីផ្ដល់ជាប្រយោជន៍ដល់អាជីវកម្មរបស់ពួកគេដល់របៀបណាណាបាទកម្មវិធីមួយណាបាទគឺយើងធ្វើការងារជាមួយនឹងសហគ្រិនបាទនៅក្នុងវិស័យកសិកម្មនិងវិស័យជលផលជាគឺថាយើងពិតទៅលើប្រភេទនៃដំណោះស្រាយថាចាយើងអាចប្រើថាមពល Solar ហ្នឹងដើម្បីផ្ដល់ជាប្រយោជន៍ដល់សង្គមរបៀបម៉េចដូចជាម៉ាស៊ីនបូមទឹកដោយប្រើថាមពល Solar បាទយើងជិះជាងយើងប្រើប្រេងម៉ាស៊ូតដើម្បីផលិតថាជាអគ្គិសនីណាបាទអញ្ចឹងខ្ញុំគិតថាខ្ញុំចង់និយាយបន្ថែមទៀតដែរណាប៉ុន្តែខ្ញុំដូចជាអស់ពេលហើយបាទប៉ុន្តែនេះគឺថាជារូបភាពជារួមណាបាទអំពីទូនីតិដែលសហគមន៍អាចបំពេញបាទនៅក្នុងអន្តរកាលធម្មពលបាទបាទគឺថាជាកម្មវិធីដែលខ្ញុំនិយាយបាញ់មិញ Switch to Solar ហើយខ្ញុំចង់ជម្រាបបន្តិចអំពីចំណាយណាបាទចំណាយទៅលើ Solar នៅក្នុងប្រទេសកម្ពុជាខ្ញុំគិតថា Carls ក៏បានលើកឡើងដែរអំពីការកាត់បន្ថយចំណាយដោយប្រើប្រាស់ Solar នៅកម្ពុជានេះគឺថាពីឆ្នាំ2017មកចំណាយទៅលើ Solar ហ្នឹងគឺ 9.1 សេនក្នុង1គីឡូវ៉ាត់បើយើងធៀបជាមួយនឹង Hydro ឬជាមួយជុំថ្មគឺថាវាមិនសូវជាតាក់ទាញទេប៉ុន្តែមកដល់ពេលនេះគឺថាយើងមាន Solar ដែលថោកមែនទែនណាបាទនឹងសម្រាប់ផ្ដល់ទៅដល់អតិថិជនហ្នឹងឬក៏សម្រាប់សហគ្រិនអញ្ចឹងវាអត់តិចមែនទែនអញ្ចឹងនេះគឺថាជាឱកាសណាបាទដើម្បីឲ្យគេពិនិត្យពិចារណាប្រើប្រាស់បច្ចេកវិទ្យាប្រភេទនេះហើយនៅ like កម្ពុជាគឺថាមានសក្តានុពល Solar ច្រើនមែនទែនដែលមិនទាន់ទាញយកមកប្រើប្រាស់បាននៅពេលនេះហើយតាមការសិក្សាគឺយើងអាចមានសក្តានុពលរហូតដល់45 GW ប៉ុន្តែបច្ចុប្បន្ននេះគឺថាយើងផលិតបានត្រឹមតែ500 MW តែប៉ុណ្ណឹងអញ្ចឹងមានន័យថានៅកម្ពុជាយើងមានសក្តានុពលច្រើនមែនទែនដែលគេអាចពិនិត្យពិចារណាបាទវិនិយោគអញ្ចឹងអស់ហើយបើសិនជាអ្នកទាំងអស់គ្នាចង់ទទួលបានយោបល់បន្ថែមទៀតខ្ញុំអាចខ្ញុំមានជា email ណាបាទបើសិនជាអ្នកខ្ញុំមានជាសំណួរអីគឺថាអាចសួរបានបាទ Thank you ខុនអរគុណអរគុណបាទខ្ញុំមានសំណួរមួយណាបាទបន្ទាប់ពីស្ដាប់ some debate about local communities limited capacity បាទគឺថាសហគមន៍មូលដ្ឋានគឺមានសមត្ថភាពតិចតួចណាបាទនៅក្នុងការប្រើប្រាស់បច្ចេកវិទ្យាស្អាតណាបើអ្នកខ្លះគាត់និយាយថាចំណេះសហគមន៍គឺថាមានចំណេះដឹងថាតិចតួចនៅឡើយអញ្ចឹងទេគឺថាយើងត្រូវទៅរកគម្រោងធម្មពលណាបាទដែលមានលក្ខណៈវិមជ្ឈការអញ្ចឹងសហគមន៍មូលដ្ឋានគឺថាអាចប្រើប្រាស់បច្ចេកវិទ្យានឹងបានលឿនជាងអ្វីដែលយើងគិតទៅទៀតណាបាទមែនគឺជាសំណួរមួយល្អណាស់ណាបាទបន្ទាប់ពីសារបស់ខ្ញុំបន្ទាប់ពីស្ដាប់ឬករណីសិក្សាពីដៃគូរបស់យើងគឺថាសហគមន៍នាពេលបច្ចុប្បន្ននេះគឺថាពួកគេរៀនណាបាទគាត់ឃើញគាត់កំពុងមើលឃើញជម្រើសផ្សេងៗដែលមានសម្រាប់គាត់ឧទាហរណ៍ក្នុងសហគមន៍ណាបាទឆ្ងាយឆ្ងាយដែលអត់អាចធ្វើដំណើរទៅបានបាទដែលយើងអាចគេថាគេយើងត្រូវគិតណាបាទថាតើយើងមានជម្រើសអីផ្សេងទៀតដែលយើងអាចធ្វើបានហើយពេលបច្ចុប្បន្ននេះដែលមានផលប៉ះពាល់មកលើយើងគឺតម្លៃម៉ាស៊ូតតម្លៃប្រេងសាំងគឺច្រើនមែនទែនណាបាទហើយដូច្នេះមែនទែនគឺថាគឺថាបើសិនជាយើងមានគឺថាយើងចែករំលែកនៅអ្វីដែលវាមានប្រយោជន៍សម្រាប់គាត់ណាបាទអញ្ចឹងខ្ញុំគិតថានេះគឺជាដំណើរការណាបាទជាជំហានជំហានយើងអាចជាជំនួយសហគមន៍បាទយើងអឺ
คือยังมีที่ประชากรวิทยากรมีเพียบเชี่ยมชาเนี่ยแบบวิกฤติภัยบุ้ยในดำเนินการนี้ได้ยังช่างสังเกตทางชาวบ้านชาวอีตลังสำรวจนะบ่าสมองคุณถ้าเป็นชาวเราสามารถสำรวจเทียบเนี่ยบ่าปีโซลาร์พาวเวอร์บางช่างถ้าท้ายยังบ้านชาวตอบจมูกปัญหาโดยที่โซลาร์เวสบ่าจมูกสำหรับการชาวนาวิ่งเนี่ยบ่ามีเนี่ยบ่ามีบ้านชาวตอบจมูกปัญหาดังเด็ดเหมือนเช่นกิจการนี้กิจการติดเพียบมวยแดงชิปเซนก็คือการประปรายโซล่าบัดนี้ที่กิจการนี้ยังปีกบฏสังคมเนี่ยบัดยังเป็นตัวเลือกดำเนินการใช้หลังวันเนี่ยบัดดำเนินการรีไซเคิลถ้าเป็นเช่นวัดมีนจำลาวจำปูสมนุนี้ที่กบฏได้เป็นกิจการติดเพียบมวยแดงในทาง Energy Lab หนึ่งประกอบการจะตกได้อาจจะสังคมทางการเอโรบบานนานาแบบนี้ได้เจอบางฮานอย่างดังนั่นแหละปีไว้ได้กำปองอันวัดในครั้งปฏิดัตเตียปฏิจจคังยังก็จังเรียนสูตรนั่นแบบปีปฏิจจคังหรือจิตปฏิไทยปฏิเวียดนามสาระอะไรนี่คือในสากิปราโซลาชนะแต่ตากิก็ยังไม่ได้ปีการกายชัยนั่นแหละจึงสมนุจังกราวิบะเรื่องการประดับทุนเทียนเฮรันบัตโตเนี่ยบาสำหรับประปอนดิสเซนเตอร์ไลน์นี่ถ้าทายังอาจจะเตียนวินิจยกันเนี่ยบาสำหรับประดับทางวิกาความต้องการวินิจยกกรุ๊ปแบบนี้ในครั้งปฏิกรรมปีเชียร์ได้ทีแต่ปัจจุบันการความต้องการมูจิมุนได้เนี่ยบาวิได้คู่อภิวัตนี่นี่มาตามกรุ๊ปสังคมก็เป็นได้เพราะฉันมีดานามาเนี่ยยี่ถ้าก็จะอินสตอลโซล่ายังคิดว่าวิอาศัยได้เนี่ยแบบวิอาศัยแต่ละเนี่ยกฎของโซลาร์นั่งได้แต่ท้ายก็มีนชีรัชนาสมบัติไอ้คลาสเนี่ยแบบสำหรับตลอดสังคมก่อนอ่านยีธาเนี่ยอาจจะแบบบางลุยมุนชาร์ดเนี่ยแบบก่อนแต่อาจจะบางประจำค่ายเนี่ยแบบตัวเนี่ยแบบบานเฮ้ยมันเชิงสป라이เออร์ซิมซิงก่อนอ่านมีนเลยรัชนาสมบัติบางลุยนั่งซิมซิงขี้เนี่ยแบบมันจะ but on top of that there are some support from the governmentsat the community level looking at the last mile solution ជាងគេថាយើងប្រាប់ទៅលើដំណោះស្រាយទាំងអស់នេះតោះឥឡូវនេះគេថាយើងនឹងបន្តទៀតណាបាទយើងបន្តទៅវាគំនិតមួយទៀតគឺ Stefan បាទអញ្ចឹង Stefan នឹងបង្ហាញទៅក្រៅតំបន់មេគង្គតំបន់អាស៊ីគ្នាបន្តិចអញ្ចឹង Stefan ការស្រាវជ្រាវរបស់លោកប្រាប់ទៅលើបញ្ហាដូចជាអន្តរការធម្មពលណាបាទខ្ញុំជឿថាលោកមានចំណុចជាច្រើនដែលអាចលើកឡើងអញ្ចឹងការសន្ទនាណាបាទអំពីអន្តរការធម្មពលការតំបន់មេគង្គអញ្ចឹងខ្ញុំចង់ដឹងថាតើតំបន់របស់យើងគួរទៅធ្វើអីខ្លះដើម្បីចូលរួមនៅក្នុងកិច្ចខិតខំប្រឹងប្រែងសកលដើម្បីពលឿនធម្មពលស្អាតណាបាទ Stefan បាទសូមអរគុណណាបាទខ្ញុំព្យាយាម share screen របស់ខ្ញុំមកខ្ញុំសង្កត់ខ្ញុំ share screen បានបាទអញ្ចឹងសូមជួយ confirm រីកមកបាទឃើញ screen ដែលខ្ញុំ share នេះទេបាទ Okay perfect so my name is Stefan Brösner I'm a research fellow in ខ្ញុំជា Stefan ខ្ញុំជាអ្នកស្រាវជ្រាវនៅបាទនៃ Stockholm Institute ខ្ញុំនឹងជម្រាបជូនអំពីអន្តរការធម្មពលប្រកបដោយភាពយុត្តិធម៌នៅអាស៊ីនិងប្រទេសដទៃទៀតខ្ញុំនឹងបង្ហាញជូនអំពីឧទាហរណ៍នៅអរ៉ុបដែរបាទខ្ញុំសូមបង្ហាញជូនថាតើវិទ្យាស្ថានបរិស្ថានស្តុកហ្គុំនឹងជាស្ថាប័នអីយើងមានស្ថាប័នកម្រិតសកលយើងមានសមាជិកកា200នាក់ណាបាទយើងប្រាប់ទៅលើការប្រកបប្រជាភាពនៅអាស៊ីនៅកាយឡៃបាងកកយើងប្រាប់ទៅលើវិស័យធម្មពលហើយអន្តរការធម្មពលក៏យុធនេះគឺជាការងារមួយក្នុងចំណោមការងារជាច្រើនដែលយើងកំពុងធ្វើណាបាទអញ្ចឹងជាការពិតយើងមានបញ្ហាប្រឈមណាបាទនិងប្របន្ទរជាតិនេះបាទរបាយការណ៍ IPCC គឺនិយាយច្បាស់ណាស់ណាបាទថាប្រសើរយើងចង់បំពេញតាមច្បាប់ដៅនៅក្នុងកិច្ចព្រមព្រៀង Paris គឺថាយើងត្រូវធ្វើសកម្មភាពច្រើនណាស់ណាបាទវាអាស្រ័យទៅលើ scenario ណាបាទនៅជាការឈប់ប្រើជំនថ្មណាបាទភាគរយអកេសនីនេះគឺថាចាំបាច់ត្រូវតែមានការបង្កើនដើម្បីបំពេញទៅតាមចំណុចដៅនៅក្នុងកិច្ចព្រមព្រៀង Paris បាទហើយមួយទៀតនោះគឺឲ្យប្រពន្ធធម្មពលពីជីវមហាក៏ត្រូវតែមានការបង្កើនដែរណាបាទអញ្ចឹងឲ្យសិនជានេះមើលក្រុមខាងឆ្វេងដៃនេះគឺជាស្ថានភាពនៅអាស៊ីអាគ្នេយ៍
และนี่คือที่โมเดลลิ่งได้ฝึกหลังจากที่พยังเรียนทำผลประจิตยังเคยยังปีอะไรยังพี่ยังสมัยบ้านนะมาเพราะว่าใบตองนี่คือสนาริโอพี่ว่าประกอบด้วยเชื้อพิษคือปีพิโรยนะมาจังสมกถาในครองสกอลุกในครองไอ้ปีตำบลนี่คือทายังเตอคัดคำใช้เหมือนเต้นนำไปสมัยตามโกดังนี้ช่วงนั้นจะเรียบชุดนำปีอาการพลับดูได้ยังไงฟื้นนำไปจะตัวบันชกชีในครองตระการทำผลประกอบพี่ถอนนี่คือทายังเตยประตูปีประปอนนึกมัจฉาแต่จีประปอนวิมัจฉาเยอะเตยประตูรัชนาสัมพันธ์ของทีมซาเนี่ยบ่ไฮคิมกับทาราฟาเอลกับบานเล็กหลังได้ปีจำนวนนี้ไฮวิกก็ดำเนินการพลัดประตูเอเดียบัตระบาดยิงมีในทางเตะถึงนี้ถ้าเตยบุ๋มเป็นตัวเนตีอาการแต่สกัมเตยเบียนพิบจีมาเจ้าไฮคิมกับทาเขากับบานเล็กหลังได้ประปอนจำนวนนี้อันนี้คือทางจีรูปเดียงอารูปเป็นติดประเทศเวียดนามไว้ได้สำคัญนะบ่าปีโปรเวียดนามทุกคือการตรวจสอบติดตามสถานพิบในของประเทศในมุ้ยมุ้ยนะบ่าการพลัดพรุคือการเตรียมในกลุ่มตีในรอบในอาเซียนอาเซียนี้การพลัดพรุมาจมูกนั่นคือทางยังเตรียมทุกได้เหมือนคือทางยังทุกการพลัดพรุยังมันเตรียมพลัดจำปีปฏิบัติในของประเทศในมุ้ยมุ้ยที่ปีโปรเวียดนามเตรียมการวิ่งยกเชิดฉลาดในการช่วยได้คือการวิ่งยกเดินทางการในอาเซียนนี้นี่คือไปติดตามสนาริโอรบสถาบันทำโปรแกรมจีดเนี่ยบ่ายังกระจิบเพียรอยใน GDP อาเซียนนี่นึกถ้าจำนายภายในปีเพียรอยใน GDP ให้ยังเทิดบังการเนี่ยบ่าบันทามที่ประสบไปยังจังบำเพ็ญจะตามจำนายได้ในระดับเพียบให้คือทำเป็นการศึกษาได้สำหรับลูกดาราได้ยังจำนายมาดารามาดารานั่นคือยังเทิดสมใจปีเดบมปลดองนะบ่ายังกัดบันทอยการบำเพ็ญชอลเนี่ยบ่าคือทำมนุษย์รอบปอนเนี่ยนะบ่าบัดบางชีวิตได้สาตายการบำเพ็ญกิจการโดยเฉพาะการบำเพ็ญกิจการในโรงจักรผลิตอากิสตีบ่าจึงยังอาจจะสัมประให้ยังอาจยกลุ่นนี้จะตัดการบรรทอยพอลปาปอลได้บังกรายการประกอบการศึกษายังทุกการวิพีตหรือ cost benefits ตามปัจจัยวิจัยเรื่องสัมสอบได้ยังเตรียมวินิจฉัยหรือทำบำเพ็ญสัตว์กับปัญหาปัญหาประชุมในเต็มยิ้นที่เป็นเส้นในบริษัทอย่างนี้จังอคชมกถาจมูกนั่งการปฏิบัติสกอลทวิการวิสัยสารนั่งกถาจูปเทียนนั่งสัมผัสทิพย์สารในที่นี้กถาทิพย์สารกถาบรรทบันบังการหลังสำหรับกถาการผลิตธรรมปุลใบวิมัชกาโนเทปิคลาจึงเบียนพาวเวอร์มอนอพอลีปิคลากับวิอัตเซอร์ปิคลากถาเกถากาเปโชจานะบ่าจังกถาอายุมีนจำนวนได้ตรวจการการมอชานะบ่าแปะปอนจมูกนั่งสมาร์ทการทิพย์ซะให้อันทนายฟอสซิลนั่นคือชีจมโนนะบาสระปฏิได้ชีเพลงในประเทศมาเลเซียจึงทุกคนต้องเรียนรู้มาซีดิฉันภาษายังจำทุกอันตรากับกับได้ชกชีก็ยังเตรียมกระดมปีสกามาเพียบเศรษฐกิจนำไปจมโนเอาไปประพบจมโนรีได้เนี่ยบาโมจิโนคือเพียบปฏิกลาคือในกุนโยบายที่ทำมันตรมแต่ในอาซีก็ทำในอารมณ์ได้เนี่ยบานี่คือในปีใดกุนโยบายในธนาชีตกุนโยบายทางตะวันตกเบียร์เขาคนนี้ไฮมูทิสคือถ้ากดหยุดไอ้ในครองวิสัยซิงซิงคนนี้ในครองประเทศอินโดนีเซียในครองประเทศจีนมันยังเคยมีการกำหนดจำนวนได้การบรรทอยการประชาสัมพันธ์ประกอบด้วยพัฒนาคู่ไอ้ก็ยังเคยมีมันจึงหลังคล้ายคือถ้าวิอัดสลับตามกดได้อภิวัตโดยเฉลี่ยเพียบที่เนี่ยบ่ให้กรอบคันกติยุทธ์กันจึงได้ประเสริฐยังจองสร้างสร้างทำรองจะทำประกอบการหลังวิ่งประเทศคลาบีประบาดจึงประเทศดัตเตียจะการปิดในดุกันช่วยได้คือถ้ายังมีรูปในยังดาวสลังปีธนิกีปีพบลูกให้คือถ้าคือถ้ามีการจำหน่ายทวิการชั้นเหมือนเต้นแบบเทียบจำนวน GDP สำหรับตลอดอุปธรรมทุนนี่บาทตลอดวิสัยนี้ให้ยังเคยมีการวินิจฉัยแต่ละวิสัยเบตองแบบให้คือถ้าปัจจัยตามปัจจัยการวินิจฉัยแต่ละทำโปรฟอสซิฟิวแล้วก็ในแต่มีการการล้างได้นี่บาเฮ้ยเนี่ยบ่านับเป็นเมกาปลายโปรคาสเทียตในปีนี้ก็ยังมีโอกาสได้เนี่ยบ่านับเป็นยังยังปีอันตรากาลทามอปุลขึ้นมาเอาเชียร์ที่ฮอร์โมนจำนวนปีอรุปให้ราฟาเอลกับบาร์เล็กลางอันปีจำนวนดีได้ในอรุปกำลังเป็นดาวนี่คือเมียนจำนวนนั้นมูจิใบปอนเลียนละเอโรบ่าสมบูรณ์มูจิใบปอนเอโรให้เป็นในแต่บรรทออ
คือถ้าคือมีการวินิจฉัยบันแทมเดียดในของทางพวกกำลังวิ่งแต่ปัจจุบันพวกกำลังวิ่งนี่คือทำแมนคือทำวิทย์ฟื้นแต่ปัจจุบันวิธีศาสตร์ดำไปช่วยเอาบันดาลคิสเนียแต่ของพงบินได้เป็นการแต่มินสเตอร์เพียบเนี่ยบ่ประเทศดานมาร์กคือถ้าประธานพวกกำลังวิ่งบานมารอยเพียรอยเนี่ยบ่ให้ประสิทธิภาพทางอพลคือถ้าเป็นคลาสคือถ้าเป็นในจุดไหนขวักขัดทมดมเหมือนแต่คือถ้ามันทำได้ในกรณีบอลอาเซียนนี้ได้ในรบกันจังได้เป็นคลาสยังผลิตในเยี่ยมปีประสิทธิภาพทางอพลนะบ่ให้ในปีเดือนสังคริมในอุกไรน์จังกิมเบียนไอ้ประพบทางอพลโซลาทางอพลชอลบ่ให้การผลิตทางอพลก็การลงวินนะบ่ได้สาธิตและขณะวิมานชิการบอกวิ่งคือถ้าทำเป็นวิปราชีพประหยัดมันจะลดได้เนี่ยบ่คือทำมนุษย์มาจุ่มขี้เนี่ยวินิจฉัยรวมขี้เนี่ยแต่ละทางพวกกำลังวิ่งให้เก็บบังการจีสังคมทำอพอลนะบ่ยังมีบอกพิสานในครั้งปฏิอัลมังคือถ้าการดำเนินพระพุทธทางพวกกำลังวิ่งนี่คือเชี่ยวระบบปฏิปรอดนะบ่อันนี้คือเชี่ยวไว้ได้ที่การดำเนินกลางวิ่งที่เนี่ยบ่บ่านี่คือจิกาพิโกเนี่ยบ่าจำนายบ่าให้นักการศึกษานี่คือถ้าคิดเป็นนักแต่ละเอกสารสายชีวิตประมาณเฉียบปีปอนเช่นถ้าเอกสารต่างๆนั้นยึดอันพิการประมาณจำนายการบันทอนจำนายบ่าทางพวกการลางวิ่งเนี่ยบ่าสลาพีวีในคิดเป็นนักคือถ้าการศึกษาได้มีในสถิติในยุคคือคือทำให้การกัดตัดทอยจำนายนั้น50%เนี่ยบัดเป็นกล้ายังเมื่อสารทางพวกกำลังวิ่งนี่คือเชื่อไปยังระจำมือที่นั่นคือท่าได้คือท่ายังตรกะอันตรกะทางพลดมินิอันตรพิบคือท่ายังตรกะดำปีพอลปาพอลในการปลายปลุกกระสติดในดับมันสับสารดับมันเสียขณีแต่ปัจจุบันเมนจีเนตตุคอตร์ตลือการบ่มเอนจิโนสมันที่เนี่ยบัดแต่ปัจจุบันในรอบที่เนี่ยบัดในบัญชีบ่าก็บอกนึกให้กล่าวมากคือถ้ายังตัวรองพอลปาปอลชันเหมือนแต่เนี่ยบ่าให้ยังอดมีนคือท่านเนี่ยได้รองพอลปาปอลนะอดมีนสุดอัปลอยจีจะบอกอะไรต่างๆนะบ่าให้สกิลสันในทางเราบอกย้ำคือถ้าเป็นส่วนแบบมีการจะรุ่มปีไปเชียร์ประวัติต่างๆนั่นคือถ้าเป็นสายก้อนมันเลยจมตัวที่คือถ้ายังทุกตำนานการแต่เลื่อนจึงหมดนะบ่าในคณะสถาบันศึกษาสราจิวคือถ้ายังกัดนำปีอันตรกาทำผลประกอบแบบเพียบเยอะทั่วหายังบังใจจะวิจัยบุญประเภทในประเด็นยังยำปีอันตรกาวิจัยมีในทางยังมีเนี่ยเปียปอนเชนหายจิตตุเตคือทางการสำเร็จจัดนี่คือถือหลังดาววิจัยเกี่ยวกับนั้นบ่าNot just a few as it is now, and I think renewable energy is offering some interesting aspects. Tham poko ka lang vinh kui tham ye padal nei chao plu da kua cha pram. Hai. And we have to incorporate them and try to reach and build consensus. And there's also restorative justice and restore power, restore balance and restore. Nei interest da lang vinh nei tola ya phiep ne ba palithan chi pise kui ka lai nha smai dok.ถ้าได้ไปอ่านปะปอนนะบาตรอปชิปรอดบาจะมาชี้ชัดบาเล็กหลังหายนะบาจิกาเป็ดทำเย็นจำนวนวิจิมีนชี้ชัดนะบาคือทำเวียอาศัยตะลือตะตายังประประปารามิตรมุนนะนะบาตะตายังกำหนดดัมไลการขาดบังไฟป่าในทางนั่งจากโดยมาได้คลาสนะบาการเงียนะบาสมัติพิบไปหรือก็พิบบทบาทเวียนพอปาปอวิจิมิญทมลมได้เนี่ยแบบดิจิกัดบันทอยปาระมันตักพอปาปอมาเลยมนุษย์พอปาปอมาเลยบ้ามาเลยการบังกอบังการพอสรื้อเนี่ยแบบทเวอไอตะเลเนี่ยแบบเวทดงเราพอปาปอจังพอปาปอนั่งจานเหมือนกันจังชมกระทาเลยจะยังมาเล็กแรงกับเรามาจังคือทั้งหมดยังบันทามเนี่ยแบบทำพบทาวปูทำไมก็ถ้ายังอาจจะ optimize ยังไอ้ปอนยังมีสับนั่งเป็นการแต่เป็นเพียบรอภาษาบุพเพตยังแต่ในเย่จมวันนั่งตู้อ่างเปียปอนเนี่ยบ่ายังกุยจมวันปุ๊กเกอเพียซาจมวันปุ๊กเกอเนี่ยบ่า
บอกคือถ้ากับชอบนะระเบียงตำบลมุ่นตำบลมุ่ยทิศไอ้สมาร์ทกรรมอาเซียนนั่นคือทวีมันตอนชื่นเลื่อนโดยในรบเทมุ่ยทิศคือยังสมรภูมิสมรู้นะบ่าในกำลังทวีพิกิดันไปช่วยดอกกับปราบการทุนที่นั่นการจะมีประสิทธิภาพการสักการนะบ่าในทันในกิจวิธีซะดันไปจมพิษดันไปบรรทอนวัตถุมกติดมันก็สลายจงกล่าวให้คำนั้นตัวยกสมนุษย์บ่าบันทึกท่าจีเรายังตรึงกุยพิพิษซาจมันตัวอังเปียปอนยุนจีอัมปีจากโควิดไซยังพี่ยิมก่อสร้างกายกับพิพิธร่วมบ่าบันทึกท่าตอนนี้ก็ยังอาทุบบ้านลุตราที่มีการกายตำรวจทิพซาได้ยังในมันตอนมีอะไรในครั้งยุติธรรมมือจมุนรีบจำจีกูนโยบายปลอกาคอนโทรบ่าไอ้เรื่องปฏิทินนะก็ตรายพระพระกรอบคันกติยุทธ์บาปิพุทธาทำประกอบการลงไปยังแต่ทวีบานเลื่อนเนี่ยมาโดยเครื่องจุลิบชุนพิคันดาวมิจังทวีปฏิกรรมเศรษฐกิจนี่คือสำคัญในครั้งนับวันนี้ไอ้จำนวนปีช่วงทุกนั้นก็ชราแน่เนี่ยบางจังวิทยมตีอเมริกาเกิดกู้บันทายมตีการก่อสร้างสมรรถภาพระบบสนิทไอ้บางทีนั่นคือการสมาร์ตเนี่ยบ่าตีตังเนี่ยบ่าอภิวัตทำโปรดปราอินเทอร์เน็ตโพสต์ลูนักชิมสมองคนจะพูดการจุดจุดตกดัชนีพักชิมรีดีนั่งตัดตัวยกสมรู้นะสมองคนชิมพูการจุดจุดตกดัชนีพักคนสเตฟานดับบันน้อมยิงเจนเตคังคราเมคงบ่ายิงก็มีเรื่องราวด้วยขี้ได้นะบ่าเรื่องดับลาเพียบนะบ่าจรณาสังคมสิบวันเลยเสียดายจึงคือท่านักน้องชาร์บักคือท่านมีคือท่านเนี่ยช่วยร่วมระบายยิงเนี่ยบานสูทากรุงทำอัปโปลขโมยจำนวนก็ได้เบียนประสิทธิภาพไอแบบช่วยเนี่ยแบบบังการสถานภาพบังการกำลังเศรษฐกิจเนี่ยแบบบรรทุกไปเชิดบลาเพื่อเบียนการมีกำลังเตรียมกระดาษมันเป็นเรื่องยามปีกุนอยู่บ่ายได้ล้อนะบ่าสำหรับพิมพ์นั่นคือบังเป็นตัวที่สำคัญนะเนี่ยบ่าบ่าปีพรุ่งคือถ้ายื่นเหมือนแมนตรงแต่จังบานลุยปนอที่เนี่ยบ่ายื่นแต่กระทันหันนะแต่ตัวบานประหยัดเนี่ยบ่าปีพรุ่งประหยัดสมัยแต่อินเทอร์เน็ตฟอสซิลในครั้งประเทศโดนนาซีเชียร์ที่ห้องเนี่ยบ่าคือถ้าจิตุเตคือถ้าทำวิวัฒน์บ้านตลอดเนี่ยในขังคราวที่เนี่ยบาปิชันบ้านตะกรุดเนี่ยแต่มีนเนี่ยแบบกำพลมอนอปอลีให้จำนวนนักวิจารณ์นะเนี่ยบ่ก็เป็นได้ก่อนถ้าจำนวนนักวิบ้านตลอดไปจีบรอดนอกมูลฐานในรองพอดปาปอเอาไปจีบเบนุตีอย่างที่คือถ้าเออดำลาพิบนั่นคือเมนตุนที่สำคัญนะเนี่ยบ่ในเบียบปุ่งเรื่องดำลาพิบเนี่ยบ่สังคมสิบวันยังก่อสร้างที่สมปององค์และบัตรประชาชนในดัมเบลกาบ่าฉันตอนนี้คือถ้าจึงอาจจะจำเป็นยังมีนดัมลาพิบประเทศก่อนทำวิบบัตฟื้นเนี่ยบ่าประเทศดัมลาพิบคือวิสัยสำคัญองค์การสังคมสิบวันก็ทำเป็นจุดที่สำคัญเป็นสัญจรองค์การสังคมสิบวันในการบรรทอนจำเป็นแต่ยังอาจเคยมีนอวตารพิบในปีน้ำมุ้ยเนี่ยบ่าคนบางเช่นยังตัดตัวสมนัวจำนวนจังกร้อยนะบางยังเบียนไปดับในตีนะบ่าจังแล้วยังตลับแต่ข่าวบิ้งก็ท่าทางลูกมินกำลังติดแบบเปียปอนจำนวนสมนัวคำสูตรแต่สเตฟานปีพรัวบางยังยังปีนำลาพิบนะบ่าบ่าSummarize them. There's a really interesting question on demand or need. So I'm not sure I'm going to answer it directly, but it actually raises. But it's production. But production. Chalai. Tall. No. Remember. So one. There's always an assumption that. But จริงๆ ถ้า แต่ เป็น การ สนับสนุน นะ บ่า ดำเนิน การ ทำ ผล คือ ถ้า เป็น การ การ ลัง ให้ ยืน ตรึก บัง การ กับ กฎ กอง ดำเนิน บัง เป็น ดำเนิน การ ทำไม ทำไม ต่าง อ่ะ นู ชุม กระทา สเตฟาน และ ราฟาเอล
ฐบาลเลิกลางหายนะบ่าดำเนินการต่อจมูกการกำลังในดำเนินการนี่เหมือนแบนบางการสมัครเพียบพันละที่บรรดายังวินิยุกแต่เลยการครบกรงทางพนักดำเนินการไม่ได้ทัดทายบางการประสบเพียบถามอภิปรายฉันอาจจะไม่มุ้ยบ่านึกถ้าถ้าพัดประสบเพียบถามอภิปรายนึกถ้าถ้าพัดวิถ้าพัดคือถ้าวิลล์สำหรับสาธารณชนตุเตวิมันล์สำหรับกรมหุ่นในผลัดได้ประกอบกงอาเกสินินุเตนี่บ่าฉันเชื่อคือถ้าจะมีวิธีสร้างสำหรับกรมกรองธรรมปุลนี่บ่าได้กรมหุ่นธรรมปุลนั่นคือถืออาบำเพ็ญนี่บ่าดำเนินการทำไมบันทามติดฉันจริงจริงก่อสร้างสถานีผลัดธรรมปุลทำไมคือถ้ายังคือถ้าเกิดอาจวิญญาณนั้นบัตรเลือกวิธีนักการประสบเพียรทางพลกรบกรองภายในดำเนินการบัตรนักเป็นป้อนจุดบันการปราบปรามทางพลจึงนี่คือถ้าเชียร์ดำรงสายนี่บัตรในสมรู้กับชาวบารมุนถ้าไม่ได้คำชาวบารมุนคือถ้าดำเนินการคือมีในทางวินัยของสังคมวิการมีในของสังคมยิ่งมันได้สู้สมรู้ได้นี่บัตรดำเนินการบ้านน่ะนะบัตรจึงคือวิมีนพิบเข้าไปคืนนี้ดำเนการทำอพยพสำหรับสากรรมดำเนินการทำอพยพฉันนั่งดำเนการดำใบดำเนการทำอพยพดำใบบังปิ้งดำเนการจิมุลธานนะบ่าบัดนี้จีสมนุกแปปอนจมูกนั่งจะติดต่อทำอพยพยังก็อาจจะสู้สมนุกได้ถ้าสากรรมนั้นได้ตะตุบันอธิพิบนะบ่าสากรรมนั้นได้ประกาศทำอพยพปีพรุ่งยังมีกำรงเจริญนั่นแบบก็ได้แบบก็ได้ปัดเอาพอไปย้ายตัดเอาแต่กรมจำนวนตัวแต่ปนนั่นแบบในสำนวนที่ปีเด็กสมจังฉลายตอบได้นุนั่นคือถ้าคือการสักการหรือยังสวิชจำนวนหนึ่งอับบอสีที่ได้จีริบจำคิดช่วยยังริบจำจีกูการได้น้องทำไมมุ้ยนั่นแบบบันช่างบันนี่คือถ้าเชียคือถ้าแต่พัฒนาการวัดล้อคือถ้ายังไกลลำออกกำรงในเมียนทรัพย์หรือก็กำรงนี่เปียอนาคตฉันก็ไปได้สำคัญคือสิ่งเตอร์ตูสกอลท่าการวัดล้อในเลือกกระดาไอ้ท่าแบบแมนเชียการอนุวัดล้อในขนมสถานพิบอนุบอบตอนุตีเนี่ยบ่าไปได้คิมจังหวัดไทยนึกคือท่าแต่ที่เมียนเนี่ยบ่าการศึกษาในทวีลังเราสถาบันเนี่ยบ่าท่าการวิ่งดมไหลให้ปัดพอปาริธานก็เราเมาคือถ้าตรบานอนุวัตถ้าตามไว้ได้บางครงตกได้หรือทีให้ถ้าตาบานถ้าตัวชุกใจได้หรือทีเนี่ยบ่าไม่ใช่ก็เราเมาคือถ้ามีขัดขัดคำฟังแปลงจ้องกรองการวัดล้อประเด็นถ้าตามีการวีดำไหลถ้าตาไว้ได้ EIA ISA อนุวัตก็เราเมานั่งวีดตุกพิปรับประโยชน์อีกครั้งเนี่ยบ่าถ้าตายังไอเดียสดบานอีกครั้งปีการวีดำไหลต่างหากถ้ามีการศึกษาเด็กชั่วมันบานดังปัจจัยเชิงกระทั่งก็เรียนปีอัตยาการได้อันเป็นดังปีปาระบัดในกองตำบลนี้ที่จริงจึงกลอนแต่ประมูลการวัดโลโยมาศึกษาสักจีนุนั่นบ่าจะเป็นเมื่อที่คือแอนดรูว์เลือกหลังบ่านั่นคือท่าฮาริบันเชียไอ้คือมันประดมไหลแต่เอาเรื่องคือท่าลำโพงได้หลับบับนั่นบ่าตั้งปัจจัยการฟื้นแผนการทำผลมันตอนมันอยู่ชุดตัวดามปีจมัดนี่เนี่ยบ่านี่คืออภิบาลกิจตักเนี่ยบ่าการควบคุมตักการฟื้นแผนการทำผลในช่วงการฟื้นแผนการทำผลนั่นคือมีในทางบางการประสบติดทำผลในประปอนบันไดรัฐประกอบของกิจนี้ให้สำคัญนั่นคือท่าเตรียมมีในชีวิตในการกติยุทธ์บ่าประสบบ่า SIAEIA นั่นปัจจัยฟื้นประกอบแมนมันจะมีเจ้ากรมรงช่องแบนในทวีทีอัลบามาซีดำไปประกอบการชุนดำนั่งนั่นบ่าถ้าทำมินการอนุตตาในทวีทีต้องอ่านทางแบนอีกทีสำนวนมันถึงคือถ้าท้าไอวิธีในการตระบาลอนุบอบจะแสดงได้หรือที่ให้ถ้าท้าวิบันตะตัวชุกใจได้หรือที่มินการศึกษาได้ทวีหลังได้อมอซีสู้สำนวนอัมพีประชากรเชียนั่นบ่าลำโพงได้ระบับนั่นบ่าเพลสำหรับตรีบ่าจึงอาจจะเกิดหานี่คือการศึกษาได้ยังกูแต่เป็นนัดปิจัยให้สมนุนในที่นี้คื
We do not have a full panaka, good for the beep, but the Milakana, bike shy picnium, Pomianaka, full panaka, and joking of the name, but I think seven had a shy as a loop, Ponchaman and America, but I come in as a loop with it, that soup tall day. Could have upon Chiman and Coca, set the kitchakra, but sexual economy. But you could have been as a noble dinner, but I could have a very calm and look like I mean as a noble way. Look good at a young shut up and put on your hair, cool new by the metal album pot number. But people a calm and look like no by the cool chabram, but you might have been at major tatica that they did, but they did it. Number six side in store pick up the admin chair of Noss right there, remember. Noss right now, a mulatan, number. จะจะกับปัดนิกที่จะกับปัดนะให้ปนักชมอ่านยีนี่ก็ถ้าจะจะปิดบอบปิศาจหรือบอกชมในอารมณ์ในโดนีเซียนั่งตายปนหลอกนั่นบ่ในอารมณ์ก็ท่านอุปเดลก็ถ้าจึงเบียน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 ก็ถ
round table and discuss simply and analyze the policy coherence between the policy levels. This is like the example of Germany, for instance. Để học về vấn đề Alman, bà. Hay những phương trình của đồn gì? Đặc biệt trong toàn bản thuộc cả sắc sai trái chiếm như thế, nè, bà khi mình thay vì ai từ toàn chúc chơi cùng đất Nam một tí. Bà đây là bây giờ COVID kỹ thuật kiểm nghiệm người thân không đồng bọn ấy kỹ thuật kỹ thuật cao vi đồng lại. Hay kiểm nghiệm cao sản phẩm rule, nè, bà chỉ muốn nâng cao xuống tháp bản điện này. Nó bị sai tạo cho bộ cao để tập bản chế sản phẩm của COVID. Chẳng phải xin về dương trong miễn an toàn cao tham phố bộ cao bởi chúc chí nữa. Cái thay dương bằng cao chỉ task force nữa bởi công càng nghĩa cho xâm đoạn xâm rùa nữa bởi thay đồng bắn chẳng cái thay này ai thay chỉ vị thí xác mùi đấy. Nó bị phòng lòng tụ ăn phẹo bón ở nơi kia cái cục công phải đồng bởi cá vì ai chỉ bằng nhà đấy nữa bởi vì bộ phê khá vì ạ cái thay nhưng tôi mình chỉ có nhiều bài bây giờ dùng lúc bên này là tìm xá lúc là tập hợp process tập hiệp thảm ở bộ hay xâm lập cố cá sẽ tập kết chạc ra các trong mình chứa bà này và khi mình dùng lưu hơi có bản thái bởi tạm khá dự khuyến bộ ở rốc nếp bà nhưng tôi chăm thả bọt bí xa bí ở rốc nếp mà dùng vào hàn đồ bọt mà rồi phía rồi nó không bà để bọt nơi Asia khá nếu tế nếp bà ở rốc nếp cứ thả kìm miền propon nếp bà để mình xóa ra nó cảm bình tĩnh cứ thả bà tế bí cứ thả có phải propon tầm mùi nếp bà cứ thả bà tế tầng bí nếp cứ thả còn ai lũ đô thảo bồ lọc nếp tầm bình tầm mốc chứ nếp bằng cái ở sáng tầy sốc nếp bà đà vì bố cứ thả ở sáu về mình chạy mình là hốt đề nếp bà hay bà lưu thái của mình chạy thả mình là hốt đề chứng kỳ bảo vị thí xa sắp bảo là cảm nó không tế mà chìm luôn và nó không ở phần này là món khác cứ thả sáu mình là hốt nếp bà lưu bà tất mình là hốt nếp bà bà đất bê khá nơi nơi vế nếp bà cứ thả ở mình thảm bộ cục quan đề nếp bà nó phía khẳng chương này là món có miền bộ bộ quan trang đấy ฉันเป็นเด็กยังปราประปอนได้มีสมรรถกรรมแบบนี้ชิคาปัตวิมีนหันไปได้ปัตนั้นเป็นเด็กยังเอ่ยคุกหันไปทางอันนี้คือทางวิทย์เอาอีมันดันทางปุ่นคือทางวิการแต่มีนสเตเดียมเนี่ยบ่าบ่าสมกุลนะบ่าบางเช่นคือถ้าจึงสเตอร์จะออกไปแต่เฮ้ยบ่าไอ้อันเช่นที่ถัดตามเนี่ยต้องเปลี่ยนไอเจ็ดที่ได้จังปัทไทม์บ่ามันต้องเป็นยังเป็นจับไอ้แบบนี้บ่าเป็นไอ้จังสูตรข่าวของสตาฟันได้บ่าดิสอาจจะไปเรียบบ่าคุณก็ถ้าคุณดูชีบันสไลด์ตอบตัวนั้นสมดุลตรงนั้นหายนะบ่าคุณดูคลิปได้บ่าคือถ้ายังตรงนี้ไอ้จมูกคลิปนี้บ่าบางเช่นคือทางนี่คือจีจิมเพียนมวยลอยนะบ่าเช่นที่คือทางสมองคุณ
อคุณได้ชมพูนักวิเคราะห์ในเทศดัมันใช่ดัมเลจิจุนเนนังให้ชมสมอคุณชมพูวิเคราะห์อารบายงลาฟอาคาวสเตฟานได้บันโจดูมชมูยงในไทยนี้อคุณได้บันพอลในเทศโจลพอลจิจุนเนนังอันปีทามาปุลบันในกลางดัมบันเมกงอคุณชมพูเนจโจรูมในโจรูมชมูยงยังมันต่อปีเว็บินาร์นี้คือทางยังหนึ่งเพียงออนไลน์เซอร์เวย์นำไปสมจีฟีดแบ็กหนึ่งกำหนดสำหรับเว็บินาร์ระบบยังตอบทิศจริงคือทางบำเพ็ญเซอร์เวย์นั้นมันออกไปเลือกปีพรามิตี้ที่ให้เปอร์เซ็นต์บางแห่งจังมันต่อการสนทนาชมวันหนึ่งเว็บคอมเมนต์ระบบยังคือทางตรงต่อเอจีเอ็นตามไปอีเมลคือทางคือหนึ่งบันต่อพิพิสตาจะชมวันนี้ต้องออกนี้จังปิงยังออกให้เนี่ยบ่าออกคนเนี่ยบ่ายังจุดนี้ในเว็บินาร์เลือกคราวทิศเนี่ยบ่าออกคนBye-bye. Thanks very much.